เรื่องกรรมเนาะ เกี่ยวกับเรื่องกรรมของพระเจ้าอชาตศัตรู หลังจากพระเจ้าอชาตศัตรูเพิ่นคิดได้ ลูกผู้แรกเพิ่นออกมาก็คือพระอจิตภิกษุนั่นแหละ แล้วก็อายุ 20 ปีแล้วก็มาบวช แล้วพระพุทธเจ้าทำนายให้เป็นพระศรีอริยเมตไตรยนะ นี่ก็อีกองค์หนึ่งเด้ ลูกกับอีกผู้หนึ่งก็มีอีกเด้ พระเจ้าอุทัยพัฒน์ เจ้าอุทัยพัฒน์ ลูกผู้นี้ล่ะฆ่าพระเจ้าอชาตศัตรู อีกเมียหนึ่ง พระเจ้าอุทัยพัฒน์เป็นอีกเมียหนึ่งอะนะ เป็นผู้ฆ่าพ่อคือกัน ถ้าสิเว้าถึงสมัยนี้คือฆ่ามาสาม ที่จริงเว้าเรื่องของกรรม ถ้าสินับคืนประมาณแล้ว พุทธเจ้านับย้อนหลังไป ผ่านประมาณมาแล้ว 1,500,000 พระพุทธเจ้า หมายถึงพระเจ้าพิมพิสารก็เคยฆ่าพ่อเจ้าของคือกัน แต่ว่าพ้นออกจากกรรมในอนันตริยกรรมตัวนั้นแล้ว นี่เว้าย้อนหลังไป 1,500,000 กว่าพระพุทธเจ้า คิดเบิ่งเด้อ แต่ว่าพ่อที่พระเจ้าพิมพิสารฆ่าในสมัยนั้นบ่แม่นพระอริยะ แต่ว่าคนที่อชาตศัตรูซึ่งเป็นลูกฆ่าพระเจ้าพิมพิสาร พระเจ้าพิมพิสารเป็นพระอริยะแล้ว เป็นพระโสดาบันแล้ว เข้าใจบ่ล่ะ กรรมมันเลยหนัก ที่จริงถ้าสิได้รับกรรมหมายถึงว่า 100,000 พุทธเจ้าจึงจะพ้นไปได้เด้ แต่ว่าได้รับความเมตตาจากพระพุทธเจ้า นิคทัณเหทนกรรม เรียกว่าลดหย่อนผ่อน วิธีลดหย่อนผ่อนกรรม ก็เลยเหลือ 10,000 พระพุทธเจ้า จั่งสิพ้น จั่งสิพ้นจากกรรมอันนี้ อนันตริยกรรมอันนี้นะ ในสมัยกาลชาติหนึ่ง จั่งสิได้ไปเป็นพระปัจเจกพระพุทธเจ้า พระอชาตศัตรูก็สิได้เป็นพระปัจเจก คือกันล่ะกับอันนั้น กับไอ้เทวทัตก็สิได้พระปัจเจกองค์หนึ่งคือกัน แต่ว่าผู้นี้ต้องผ่านพุทธเจ้า หมายถึงตกนรกอยู่ถึง 100,000 พระพุทธเจ้า ส่วนอชาตศัตรู 10,000 พุทธเจ้า นี่แหละ นี่แหละจั่งว่าเว้าย้อนหลังขึ้นไป 1,500,000 พระพุทธเจ้า 1,500,000 กว่า ตัวกว่าเฮาจำบ่ได้ ตัวกว่านี่ คิดเบิ่งเอาเด้อ ไกลขนาดใด นี่แหละ เพิ่นเว้าเรื่องไกล ยันทุเล บ่แม่นสันติเกว่า สันติเกแปลว่าใกล้ ยันทุเลแปลว่าไกล เนิ่นนานกาลผ่านมาไกลนักหนา พุทธเจ้าส่งพยานไปเบิ่งเหตุแห่งกรรม ซึ่งพระเจ้าพิมพิสารพ้นจากอนันตริยกรรมตัวนั้นมาแล้ว คิดเบิ่งเอาว่า 1,500,000 พุทธเจ้า ขนาดนี้เศษกรรมยังมาถืกลูกฆ่าได้คือกัน เห็นบ่ นี่เรื่องของกรรมเด้นี่ มันบ่ธรรมดาเด้ ก็คือถืกอชาตศัตรูฆ่านั่นแหละ เป็นจั่งซั้น แล้วก็เรื่องของกรรมที่วนเวียนกันไปมา ก็คือพระเจ้าอชาตศัตรูน่ะก็เคยฆ่าพ่อมากกว่านั้นอีก 583,392 พระองค์ ซึ่งอชาตศัตรูก็เคยฆ่าพ่อแบบนี้มาคือกัน เบิ่งดูธรรมดาเด้ เชื้ออันนี้ เชื้อบ่ดีนี่ รู้จักบ่ เชื้อบ่ดี ก็เคยฆ่าพ่อมาคือกัน แต่ก็เกี่ยวกันโดยตระกูลนี้คือเก่า ตระกูลพระเจ้าพิมพิสาร ตระกูลพระเจ้านี่ เบิ่งดูความเกี่ยวเนื่องข้องเกี่ยวกัน มันไกลขนาดใด นั่นแหละ ที่ว่าโดนถูกกรีดฝ่าเท้ามั่งอะไรมั่ง ต่างๆ นานานั่นก็เป็นกรรมเล็กๆ น้อยๆ หากบ่เล็กน้อยเด้ ในสมัยหนึ่งที่เพิ่นเป็นพระราชาคือกัน พระเจ้าพิมพิสาร ใส่รองเท้าย่างเข้าโบสถ์ เป็นสถานที่ทำสังฆกรรมอันสำคัญ เฮาเว้าภาษาเฮาว่าง่ายๆ ว่าย่างเข้าโบสถ์ เป็นสถานที่ที่เพิ่นลงอุโบสถนะ ตะกี้มันบ่ได้เป็นโบสถ์ แต่ว่ามันเป็น เรียกว่าศาลาลานธรรมนี่แหละ พระเจ้าพิมพิสารใส่รองเท้าเข้าโบสถ์ นั่นแหละ ด้วยกรรมอันนั้นแหละจั่งมาถูกอชาตศัตรูกรีดฝ่าเท้านะ เป็นจั่งซั้น นี่เว้าถึงเรื่องของกรรมเด้อ อกุศลกรรม หรือกุศลกรรม เมื่อถึงเวลามันก็ให้ผลเด้ นี่แหละเพิ่นถึงว่าเรื่องของกรรมนี่เป็นเรื่องอจินไตย อจินไตยแปลว่าเป็นเรื่องที่ไม่สมควรคิดหาต้นเหตุ บ่สมควรคิดหยังให้มันมากดอก มันเลยรวมอยู่ในอจินไตย ผู้มีพยานอย่างรู้คือพระพุทธเจ้าเว้าได้ แต่ส่ำพวกเฮานี่บ่ได้ ผู้มีพยานอย่างรู้นี่เว้าได้ แต่ผู้บ่มีญาณเว้าบ่ถืก เพิ่นบ่ให้เดา เพิ่นบ่ให้เดา เพิ่นบ่ให้คาดคะเนโดยเหตุผลและตรรกะต่างๆ นะ จั่งว่าเรื่องของกรรม แม้นในชาติปัจจุบันของอชาตศัตรูนี่ก็ ลูกก็ยังฆ่า เห็นบ่ล่ะ มันก็ธรรมดา มันก็มีเมียหลายคน คือว่านั่นแหละ หลังจากที่เพิ่นกลับใจได้ ที่กลับใจได้ก็ด้วยเหตุที่ว่า ไปเว้าเรื่องพระเจ้าพิมพิสารกับพระเจ้าปเสนทิโกศล คือเอาน้องมเหสี มเหสีใหญ่จริงๆ นางเวเทหินี่เป็นน้องของพระเจ้าปเสนทิโกศลเด้ นางโกศลบาดนี้ ก็เป็นน้องของพระเจ้าพิมพิสารเด้ เพิ่นเอา พุ้นละ แต่สมัยพ่อของพ่อเขาเจ้าน่ะ ยกให้กันเองนะ ยกให้กันเอง เพื่อเป็นการผูกมิตร ผูกมิตรสัมพันธ์ เป็นญาติทางการเมือง นั่นแหละ เป็นจั่งซั้น ความเป็นมามันก็เลย อชาตศัตรูก็เป็นลูกของนางเวเทหินี่แหละ ซึ่งเป็นน้องของพระเจ้าปเสนทิโกศล น้องของพระเจ้าพิมพิสาร นางโกศลเด้บัดนี้ มาเป็นเมียของพระเจ้าปเสนทิโกศล เข้าใจบ่ล่ะ งงบ่ บ่งงดอก กษัตริย์เขาเจ้าแลกน้องกันซื่อๆ เอาน้องมาเป็นเมียซื่อ เพิ่นก็มีมเหสีใหญ่สี่เนาะ เจ้าปเสนมีมเหสีใหญ่สี่คือกัน ผู้ละสี่ ผู้สุดท้ายจั่งนางวาสวราชกัญญา ผู้สุดท้ายของพระเจ้าปเสน ของพระเจ้าพิมพิสารก็ต่างหาก นี่แหละ เรื่องของกรรมมันเกี่ยวกันคือเก่าเด้ การกระทำร่วมกัน บ่ว่าบุญ บ่ว่าบาป เป็น ในราชคฤห์ แล้วก็เมืองโกศลนี่ ก็เกี่ยวกันนะจั่งซี้ ก็ได้เกี่ยวกันคือเก่านี่แหม เนาะ แล้วก็ในสุดท้ายแล้วพระเจ้าอชาตศัตรูก็ถืกลูกชายฆ่าคือกัน ลูกชายของพระเจ้าอชาตศัตรูก็ฆ่าคือกัน จนสุดท้ายแล้ว เสนาบดีว่าตระกูลนี้นี่สิเป็นจั่งซี้ไปสืบเรื่อยมา ร่วมกันกับประชาชนชาวเมือง ก็เลยรุมฆ่าพระราชาองค์นั้น เข้าใจบ่นี่ พระเจ้าอุทัยพัฒน์ พระเจ้าอุทัยพัฒน์หลังจากฆ่าพ่อชิงบัลลังก์ได้แล้ว คำว่าพ่อของพระเจ้าอุทัยพัฒน์ก็คืออชาตศัตรู เข้าใจบ่ บัดนี้อุทัยพัฒน์นี่ ก็ได้ลูก ลูกของอุทัยพัฒน์ก็ฆ่าอุทัยพัฒน์ เข้าใจบ่ ต่อมาลูกของอุทัยพัฒน์นี่บ่ได้ฆ่า อันนั้นคือเสนาบดีทั้งหลายรวมกันประชาชนชาวเมืองฆ่าลูกของอุทัยพัฒน์อีกทีหนึ่ง นี่มันจั่งสิ้นสุดการตระกูลในการฆ่าพ่อพวกนี้ ก็สิ้นสุดตอนนั้น จั่งมายกให้อีกผู้หนึ่ง ยกเมืองให้อีกผู้หนึ่ง จั่งจบกันตรงนั้น นี่แหละ ยิ่งเรื่องมันมีมานานแล้วแหละ จั่งซี้ เหตุเพราะว่าภิกษุเว้ากัน คุยกัน คุยกันเรื่องการรบ ที่ ถ้าสิเว้าเรื่องอชาตศัตรูนี่ เป็นหลานของพระเจ้าปเสนก็แม่น เป็นหลานของพระเจ้าปเสนก็แม่น บัดนี้เมื่อรบกัน รบกัน พระเจ้าโกศลหรือมหาโกศล ที่มอบลูกสาวนี่ น้องของพระเจ้าปเสนทิโกศลให้กับพระเจ้าพิมพิสาร ก็เลยเอาที่ดินแปลงหนึ่งให้ บ่ได้น้อยเด้ บักใหญ่พุ้นเด้ ส่ำระดับประเทศพุ้นเด้ เอาให้กัน มันบ่ได้น้อยเด้ เป็นของขวัญการแต่งงาน หลังจากนั้นมาก็ พระเจ้าอชาตศัตรูตายแล้ว เอ้ย บ่แม่น ไอ้พระเจ้าป พระเจ้าพิมพิสารตาย บัดนี้นางเวเทหินี่ก็ตรอมใจตายนำ เข้าใจบ่ นางเวเทหินี่คือน้องพระเจ้าปัสเสนทิโกศล ตรอมใจตายนำ เป็นที่บ่พอใจของพระเจ้าปัสเสน พระเจ้าปัสเสนก็เลยมาชิงเอาอันนี้คืน แต่รบกันสองครั้งก็บ่ชนะ รบกันสองครั้งก็บ่ชนะดอก บ่ชนะหลาน ว่าง่ายว่าบ่ชนะหลาน แต่ว่าให้เสนาบดีผู้หนึ่งไปแอบฟังภิกษุคุยกันเรื่องรบ จักว่าล่ะ แอบฟังภิกษุคุยกันเรื่องรบ ภิกษุสององค์นั้นก็เคยนั่นมาก่อนนั่นแหละ ก็เลยเว้ากัน เออ ซะแม่นโง่น้อ อ้อมไปทางนั้น อ้อมไปทางนี้ ก็จับดักเอาอชาตศัตรูก็ได้น้อนะ อ๋อ แบบนี้นี่เอง ก็จั่งพากันเฮ็ดตามแผนนั้น ซึ่งพระเจ้าปัสเสนทิโกศลก็มาคุยกับพระพุทธเจ้าคือกัน พวกนี้ได้ความลับแล้วก็ไปจับดักเอา ก็เลยจับเอาพระเจ้าอชาตศัตรูได้ แต่ว่าบ่ได้ทำลายหยังดอก เอามาสั่งสอน เมื่อสั่งสอนแล้ว บัดนี้พื้นดินที่ว่า ที่เป็นเหตุนั่นน่ะ ที่เป็นเหตุ ที่ยึดมาได้คืนมาแล้วเนี่ย ก็เลยเอาลูกสาวเจ้าของบัด ลูกสาวพระเจ้าปัสเสน แต่งงานกันกับพระเจ้าอชาตศัตรู เข้าใจบ่ เอาลูกสาวนี่เด้ เอาลูกสาวของพระเจ้าปัสเสนทิโกศล แต่งงานกันกับพระเจ้าอชาตศัตรู เอาลูกแต่งหลาน เข้าใจ งงบ่ เอาลูกแต่งหลาน ลูกผู้นี้ล่ะฆ่า รู้จักบ่ล่ะ กับผู้นี้ล่ะฆ่า ลูกของลูกพระเจ้าปัสเสนนี่แหละฆ่าพระเจ้าอชาตศัตรูก็ดี นั่นแหละ นี่ เห็นบ่ มันเกี่ยวกันเด้ เกี่ยวกันจั่งซั้น พระนางเวเทหิเป็นน้องพระเจ้าปัสเสน ตรอมใจตาย ตรอมใจนำผัว ตรอมใจตาย บัดนี้ก็เลยเอาลูกเจ้าของเด้ บัดนี้ ไปแต่งงานกัน ลูกของอันนี้แหละ เป็นผู้ไปฆ่า เรียกว่าอุทัยพัด แหละ มาจั่งซั้น นี่คือความเป็นมาเรื่องของกรรม เกี่ยวกันมาตลอดเด้ บ่ธรรมดาเด้ ถ้าเฮาบ่เข้าถึงที่สุดคือพระนิพพานนี่ เฮ็ดอิหยังไว้มันก็ได้อันนั้นเด้ แต่ว่ามันสิได้ช้าหรือได้เร็วนี่บอกบ่ได้ เข้าใจบ่ล่ะ จั่งซั้น ตอนที่อัน ทีฆกรายณะ หมายถึงหลานของพันธุละเสนาบดี มีความแค้นกับพระเจ้าปัสเสนทิโกศลไว้แล้ว ให้วิทูธพะนั่นชิงบัลลังก์นั่นแหละ ในมื้อนั้น มื้อพระเจ้าปัสเสนทิโกศลสิตาย พุทธเจ้าลังไว้ซื่อเด้ บ่ให้ลูกฆ่าพ่อ พุทธเจ้าลังไว้ คุยกันเรื่องนั้น คุยกันเรื่องนี้ ต่อไปมหาบพิตรจะเป็นผู้สืบศาสนาต่อไป เว้ากันไป ลังไว้ ที่จริงฮู้แล้วว่าทีฆกรายณะนี่นำเครื่องทรงกษัตริย์ไปให้กับวิทูธพะไว้แล้ว เพื่อสิวิทูธพะนั้นสังหารพ่อนั่นแหละ แต่พุทธเจ้ารู้ พุทธเจ้าบ่ให้ ลังไว้ จนว่าถึงเวลาแล้ว ไปนะ กลับไป แล้วก็คนใช้สิอยู่กับม้า เลยเว้าเรื่องราวให้ฟัง ควบม้าได้ไปเลยล่ะ คือไปขอความช่วยเหลือ ขอความช่วยเหลือจาก สิว่าลูกเขยก็แม่น สิว่าหลานก็แม่น ก็จะว่าบาด สิว่าลูกเขยก็แม่น สิว่าหลานก็แม่นนะ ลาวเลยได้เป็นคู่ครองสองตำแหน่ง ทั้งเป็นพ่อเฒ่า ทั้งเป็นลุง แล้วก็ว่าเพิ่นมอบลูกสาวให้แต่งงานกัน เพื่อว่าสิให้เลิกพิฆาตบาดหมางซึ่งกันและกัน แล้วก็มอบที่ดินและเจ้าปัญหานั้น คืนให้แก่ลูกสาวเป็นของขวัญแต่งงานนั่นเอง นั่นแหละ สุดท้ายแล้วลาวก็ไปตายเข้าเมืองบ่ทัน ตะกี้เขาเจ้าปิดเมืองเด้ 4 โมงครึ่ง แต่สิเว้าเทียบเวลา ตะเว็นเลยส่ำนั้น ตะเว็นเลยส่ำนี้ เขาเจ้าเทียบ ตะกี้บ่ได้มีเวลา โมงเมงหยังบ่มีดอก นั่นแหละ ก็เลยโดยความเดินทางไกล แดดฮ้อนแหน่ หลายอันหลายอย่าง กับความบ่ได้ค่อยพักนำ ตาย พอถ้าตายแล้ว นางคนใช้นี่ นางทาสนี่ นำไป เอานอนไปตัก เขาเปิดเมืองแล้วก็บอก เอิ้นทหารมาว่า นี่คือพระเจ้าปัสเสนทิโกศล ให้เขาไปบอกเจ้าเมืองคืออชาตศัตรู ก็ไปเผาอย่างสมเกียรติอยู่ดอก สิว่าพ่อเฒ่าก็แม่น สิว่าลุงก็แม่น คือญาติคือเก่า สายเลือดคือเก่านั่นแหละ นี่อันเรื่องหนึ่ง นี่เรื่องของกรรม เฮา ที่จริงมันบ่ได้สลับซับซ้อนดอก เว้าโดยละเอียดก็ได้อยู่ ถ้าเฮาเว้าลัดๆ เอาพอได้คร่าวๆ เพื่อให้เห็นเหตุผลต้นกรรมต่างๆ ที่มันเป็นมา นั่นแหละ บัดนี้อันที่ว่าอุทัยพัฒน์นี่ ก็เป็นลูกของลูกพระเจ้าพระเสนนะนะ ฆ่าอชาตศัตรูก็เลย นี่เห็นบ่ มันเกี่ยวกันในตระกูลเด้ มันบ่ธรรมดาเด้ เกี่ยวกับเรื่องแนวหมู่นี้ แล้วก็ลูกของลูกไปอีก จั่งถืกชาวเมืองฆ่าดอกนะ จั่งเป็นต่างหากดอกนะ นั่นแหละ ก็จบกันในเรื่องนี้ เนี่ย ที่เว้านี่ก็คือ อยากให้ทุกคนเข้าใจว่า กรรมแม้นานแสนนานเพียงใดก็ซ่าง ถ้าจุดนั้นเฮาบ่ทันได้ชดใช้ เฮาจำเป็นได้ชดใช้คือเก่าเด้ คิดเบิ่งว่าพระเจ้าพิมพิสาร เคยฆ่าพ่อไว้ สมัยแต่ 1,500,000 พระพุทธเจ้า มาได้รับกรรมตอนนี้เบิ่งดูนะ ขนาดนั้นเด้ คิดเบิ่งว่าลาวสิตกนรกอยู่ประมาณใด หั่น เพิ่นฆ่าพ่อเพิ่นเองตอนสมัยนั้น จนว่ามันสิ้นกรรมเบิดกรรมแล้ว จั่งมาได้พบพุทธศาสนานี่ แล้วก็มาได้โสดาบันนี่นะ นี่นะ คิดเบิ่งเอาดูมันขนาดใดแล้ว สมัยนั้น เฮาคิดเอาเองดอกบัดนี้ เฮาคำนวณเอาเองว่าพุทธเจ้าบ่ทันได้รับพุทธทำนาย หมายถึงพุทธเจ้าโคดมเฮานี่ บ่ทันได้รับพุทธทำนายเด้ นี่แหล้ว จั่งซั้นแหล้ว ไกลบ่ล่ะ มีความปรารถนาแล้ว บ่ได้แม่นของง่ายเด้ สิว่าสิ ความปรารถนาลึกๆ อยู่ในใจนี่ ผ่านพุทธเจ้าเท่าใดล้าน เท่าใดโกฏิพระพุทธเจ้าอยู่เด้อ แล้วก็ออกปากในการว่าสั่งสม สร้างอิหยังคือสร้างคักแท้ เจ้ามีความหวังหรือปรารถนาเป็นหยัง เจ้าคือสร้างคักแท้จั่งซี้นะ เจ้าคือทานคักแท้จั่งซี้นะ ออกปากว่าจะเป็นพุทธเจ้า นี่คือออกปาก อันนั้นระดับหนึ่งเด้ ปรารถนาลึกๆ ในความเป็นพระพุทธเจ้า ที่บ่ออกปากเลยนี่ เท่าใดล้านพระองค์ เท่าใดโกฏิพระองค์อยู่เด้ หมายถึงผ่านพระพุทธเจ้ามา บัดนี้ก็มาเริ่มออกปากนี่ ผ่านพระพุทธเจ้ามาอีกเท่าใดล้านพระองค์คือกันเด้ จนถึงมาได้รับพุทธทำนายนี่จั่งผ่านหน่อยๆ ผ่านหน่อยๆ แค่ 25 องค์นั่นแหละ 24 องค์นั่นแหละ 25 ก็เพิ่นเองซื่อดอก นั่นแหละ คิดว่ายากหรือง่าย นี่พระพุทธเจ้าแบบลัดกว่าหมู่แล้วเด้นี่ สั้นกว่าหมู่แล้วเด้นี่ เรียกว่าปัญญาธิกะนี่ สั้นกว่าหมู่แล้ว คิดเบิ่งเอา แล้วสิเป็นประเภทสัทธาธิกะเด้ นับไปอีกหลายเท่าโตเด้ สี่อสงไขยกับแปดอสงไขย แล้ววิริยะธิกะเด้ 16 อสงไขย ผ่านพระพุทธเจ้าจักองค์บัดนี้ พุทธเจ้าเฮานับมา ถ้าสมเด็จพระทีปังกรมานี่ ไล่มานี่ สี่อสงไขยแสนกัป ขนาดว่าบ่หลายเด้นี่ 25 พระองค์นี่ สี่อสงไขยแสนกัป เบิ่งดูนี่ แล้วที่ผ่านมาเท่าใดล้านพระองค์นั่น เท่าใดอสงไขย มันนับบ่ได้ นี่แหละมันบ่แม่นของง่ายเด้ ที่พวกเฮาสิมีจิตใจจ่อเข้ามาใน มาฮู้มาเห็นธรรมของเพิ่นนี่ จั่งซั้นแหละ จั่งว่าให้พวกเฮาเห็นคุณค่า เห็นคุณค่าของศาสนา เห็นคุณค่าของพุทธศาสนา เห็นคุณค่าของพุทธเจ้า เห็นคุณค่าของธรรมะ เห็นคุณค่าของพระสงฆ์ ที่นำสืบธรรมคำสอนพุทธเจ้าออกมาแสดงตามความเป็นจริงนะ หมายถึงเอา เฮานับเอาเฉพาะสงฆ์ที่แสดงอริยสัจสี่ แสดงปฏิจจสมุปบาท แสดงอานาปานสติ โพธิปักขิยธรรม 37 เฮาหมายเอาตัวนี้ อันอื่นๆ ที่แสดงเกี่ยวกับเรื่องเวทมนต์ของขลัง ไสยศาสตร์ มนต์ดำ บ่ได้แม่นสาวกพุทธเจ้าเด้ พวกเดียรถีย์ แต่ว่าแอบอ้างการแต่งตัวเพิ่น สวมรอยชุดเพิ่นซื่อๆ ใส่แบบฟอร์มเพิ่นหากิน อันนี้เฮาบ่เอา เฮาบ่นับเขาว่าเป็นหมู่สาวก บ่ได้เป็นสาวกของพุทธเจ้า แล้วมันบอกบ่ฟังความแล้ว เป็นจั่งซั้นแหละ บ่ได้ให้ไปนอนเด้ มึงนั่งอยู่นี่ จับลมหายใจให้มันดีตั๊ว มันสิเหงานอนมาแต่ทางใด แล้วเรื่องของกรรมเด้อ มันบ่แม่นธรรมดาเด้ ไกลขนาดใด 1,500,000 กว่าพุทธเจ้า พระเจ้าอันพิมพิสาร บาดนี้กรรมมันสิมาที่สุดมาถืกฆ่าคือเก่า เบิ่งดูนั่นน่ะ แล้วก่อนหน้านั้นอีก อชาตศัตรูก็เคยฆ่าพ่อมาก่อนคือกันเด้ แต่ว่าในตระกูลเดียวกันนี่แหละ ในความสมรู้ร่วมคิดเดียวกัน แล้วที่ว่าได้รับการนิคทัณเหทัณฑกรรม แม้สมัยกาลชาติก่อนก็คือกัน ที่เคยฆ่าพ่อเอาไว้ ตะกี้พุทธเจ้ากับอชาตศัตรูเกิดเป็นเสี่ยวกันหมู่กันเด้ แต่ว่าอยู่ในเมืองนั้น อยู่ในเมืองนั้น แล้วก็ไปเรียนอยู่ที่สำนักตักกศิลานำกัน ปาดนี้ฆ่าพ่อมันแล้วเกิดความเร่าร้อน เลยไปบวชเป็นหยังล่ะ ที่จริงเป็นไอ้สังกิจจะฤาษี ในสมัยพระพุทธเจ้าองค์นั้น คือจื่อซื่อบ่ได้ล่ะ เลยยาวโพด เท่าใด สังกิจจะฤาษี เป็นเสี่ยวกัน เป็นหมู่กัน มื้อหนึ่งไปเห็นพ่อ หมายถึงอชาตศัตรู ไปเห็นพ่อเนี่ย มีนางสนมนมเนย แล้วเกิดความอยากเป็นมั่ง แล้วก็เลยว่าอายุคนตะกี้มัน ซื่อว่าเฮาสิได้รับราชสมบัติ เฮาสิเฒ่าก่อนบ่ได้ จำเป็นเฮาต้องชิงซะก่อน เฮาเลยฆ่า แต่ว่าสังกิจจะนี่ สังกิจจะนี่เตือนแล้วเตือนอีกถึงสามครั้ง บ่ฟังความ เลยไปปรึกษาผู้อื่น ผู้อื่นก็คืออชาตศัตรูนั่นแหละ เห็นบ่ล่ะ มันเกี่ยวกันมาตลอดเด้ ผู้อื่นน่ะ ปุโรหิตผู้นั้นก็คืออชาตศัตรูที่ให้คำปรึกษาว่าสมควรสิฆ่าแบบนี้ เฮ็ดแบบนี้ แบบนี้ ถ้าสิปล่อยไว้เนิ่นนานช้านี่ กว่าพระองค์สิได้รับราชสมบัตินี่เฒ่าก่อน เลยลงมือ นี่เบิ่งดูมันเกี่ยวกันมาคือเก่านี่ มันธรรมดาเด้ นั่นล่ะ คบคนพาล ก็ยังมีนิสัยคบคนพาลอยู่พอส่ำเก่าน่ะ นี่เรื่องของกรรมพร้อม เมื่อฆ่าพ่อแล้วบัดนี้ อยู่บ่เป็นสุข เกิดความเร่าร้อนกระวนกระวาย หมายถึงอชาตศัตรูชาตินั้น ส่วนสังกิจจะที่เป็นเสี่ยวกัน คือพระพุทธเจ้าโคดมเฮากับอชาตศัตรูเป็นเสี่ยวกันเด้ ตะกี้ นับคืนหลังไปแล้วเท่าใดโกฏิเจ้า เท่าใดล้านพระองค์อยู่เด้ หมายถึงพระพุทธเจ้านี่ นับคืนหลังเด้นี่ ปกครองราชย์ก็หาความสุขบ่ได้ นั่นนี่บ่ได้ ก็เลยไปคิดพ้อ โทษเพราะว่าเฮาเนี่ยบ่ฟังนักปราชญ์บัณฑิต คือสังกิจจะผู้เป็นสหายของเฮาเอง แต่ว่าเฮาไปคบปุโรหิต ตาจารย์อันเป็นคนพาลสันดานหยาบนะ เห็นบ่ โทษคนอื่นเด้คนเนาะ ตัวเองอยากเป็นเอง ไปปรึกษาเขา เขาให้วิธีกัน ไปโทษเขาเนาะ จั่งซั้นแหละ ก็เลยคือว่าฆ่าพ่อได้ ในมื้อหนึ่ง ก็คือว่านั่นแหละ พระโพธิสัตว์ไปบวชเป็นฤาษีนั่นน่ะ ก็ในอาทิตย์เดียวก็บำเพ็ญฌาน เกิดสมาบัติสำเร็จอภิญญาห้าได้ มีหูทิพย์ มีตาทิพย์นะ ก็คืออชาตศัตรูเลยระลึกนึกถึง เกิดความเร่าร้อนกังวลใจ บ่มีผู้ใดสามารถที่สิเฮ็ดให้ใจเย็นลงได้นะ เลยคิดถึงสังกิจจะฤาษีนั่นแหละ สังกิจจะฤาษีเมื่อบวชแล้ว หลายๆ คนที่นำออกไปบวช จนได้บริวารถึง 500 นะ ก็สิมีหมู่พวกพระโมคคัลลา พวกสารีบุตรนี่แหละ พระกัสสปะหมู่นี่แหละ พระอานนท์หมู่นี่แหละ ออกไปบวชนำมันนะ ตลอดทั้งประชาชนชาวเมืองหลายๆ ก็เลยคิดได้ว่า ไอ้อชาตศัตรูคิดถึง เลยพากันเหาะมาโดยอากาศ เหาะมา เลยมาอยู่ในที่ป่าแห่งหนึ่ง ส่วนอชาตศัตรูกระวนกระวาย ถามไผก็บ่รู้ว่าสังกิจจะนี่ไปบวชอยู่ไส บ่มีผู้ใดรู้เด้ ว่าอยู่ป่าหิมพานต์ มีทุกยุคเด้อ หิมพานต์ คือคิดหยังบ่ออก บอกบ่ถูก กูสิโยนความผิดให้ป่าหิมพานต์โลด ถ้าเว้าเอิ้นชื่อเมืองบ่ถูกก็พาราณสีโลด มีตลอดพาราณสีนี่ ก็แม่นอีหลี พาราณสีปกครองโดยพระเจ้าพรหมทัต ก็นั่นแหละชื่อว่าพรหมทัตนั่นแหละ ชื่ออันของอชาตศัตรูตะกี้ เมืองพาราณสี พระเจ้าพรหมทัตโลด มีตลอดเนาะ พรหมทัตนี่เนาะ เป็นจั่งซั้นเนาะ ก็เลยมาให้คำปรึกษา เพิ่นมาโดยอากาศ มาอยู่ ณ ที่ป่าแห่งหนึ่ง ป่านั่นก็ป่านิโครธ ต้นไม้ชนิดหนึ่งเด้ นิโครธ ต้นไม้ชนิดหนึ่ง แล้วก็ให้คำปรึกษาว่าควรเฮ็ดจั่งใดจั่งใด ที่พระเจ้าว่า เทวทัตที่ได้รับความสบายใจมั่งขึ้นมามั่งได้นี่ แม้ว่าใช่แต่เพียงชาตินี้แต่เพียงเท่านั้น แม้ในอดีตชาติในกาลก่อน นับย้อนหลังขึ้นไปแล้วนี่ เท่าใดละ เท่าใดละล้านโกฏิพระพุทธเจ้า เบิ่งดูพุทธเจ้าเพิ่นเว้า เฮาก็จื่อบ่ได้ จื่อตัวเลขบ่ได้ โดยแน่นอน อันเรื่องของพระเจ้า อัน 500,000 หมายถึงพระเจ้าพิมพิสาร อันเท่าใดโกฏิพระพุทธเจ้าเด้ ซึ่งว่า เท่าใดแสนโกฏิพระพุทธเจ้าพุ้นละนี่ ในกาลครั้งนั้นก็ได้รับความสบายใจ ใช่แต่เพียงแต่ชาตินี้เท่านั้นนะ แล้วเพิ่นก็เว้าไปเว้าไปล่ะ เพื่อต่อไปในกาลครั้งหน้า เมื่อสิ้นกรรมของอชาตศัตรูนี้ อชาตศัตรูจะได้เป็นพระพุทธเจ้าองค์ พระนามว่าหยังละ ลืมแล้ว คือเพิ่นเว้าเรื่องของเทวทัตสิได้เป็นพระปัจเจกพุทธเจ้าองค์หนึ่ง พระนามว่านั่นแหละ หยังละ อธิกะปัจเจกพุทธเจ้า อันนั้นชื่อว่าหยังละ หยังละ อุทัยพัฒน์ อันนี้เป็นชื่อคือลูกนะ คือลูกเจ้าของเอง อุทัยพัฒน์ จะได้เป็นปัจเจกอันหนึ่ง ที่เว้ามานี่ คือเว้าเรื่องของกรรม ให้พวกเฮาสลดใจ เฮาสลดใจ ตราบถ้าเฮาบ่สิ้น ถ้าเฮาบ่สิ้นอาสวะ ถ้าเฮาบ่ถึงพระนิพพานนี่ บ่ฮู้ว่ากรรมโตใดโตหนึ่งสิเข้ามาใส่เฮาได้ บ่ฮู้ว่ากรรมในชาติใด อาจสิเป็น 10 อสงไขยที่แล้วมานี่ มาให้ผลเฮาก็ได้ หรือว่าแสนกัปที่แล้วมาให้ผลเฮาก็ได้ นี่แหละเพิ่นจั่งว่าเรื่องของกรรมเป็นเรื่องที่บ่สมควรสินำมาคิดให้เกิดปวดหัว ผู้ใดคิดเรื่องของกรรม เรื่องของโลก วิสัยของคนได้ฌานนะ จั่งซั้น มีส่วนแห่งความเป็นบ้า เป็นประสาท แต่กระทั่งเรื่องของพระเจ้าปเสนกับลูกหมู่นี้ก็คือกัน มันยังสิมีต่อไปอยู่เด้ จั่งซั้นแหละ มันหลายๆ อย่าง กับไอ้วิทูล ไอ้หยังล่ะ วิทูธพะนี่ ก็ยังอยู่ในนรกพุ้นล่ะ วิทูธพะกับน้องก็ดี ในนรก ผู้นั้นบ่ได้รู้เรื่องดอก แต่ว่าไปนำเขา ในนรก จั่งซั้น แล้วเรื่องของกรรม แล้วก็เรื่องของในการต่อไป คือพระเจ้าปเสนเพิ่นกะ ที่พุทธเจ้าก็ ที่ว่าสิได้เป็นพุทธเจ้าองค์หนึ่งนั่นละ แต่ว่าหลายๆ อย่างในหั่นแหละ เฮาเอาตัดสั้นเอาว่า ถ้าสิเว้าเรื่องของกรรมระหว่างพระเจ้าปเสนกับอันมิตรอิหยังก่อ อีกผู้หนึ่ง เสนาบดีนั่นแหม ที่เพิ่นสั่ง ที่เพิ่นหูเบาเขาฆ่านะ ไปฆ่าเขานั่นนะ อิหยังล่ะ ออกสระอูนี่แหละ ที่เป็นลุงของอันทีฆคารายณะนะ พันธุละเสนาบดี พันธุละเสนาบดีเป็นลุงของทีฆคารายณะ โดยความที่ว่าหูเบานั่นแหละ หูเบาก็ 100 เทื่อพุ้นเด้ล่ะ จั่งสิไปฆ่า แหละ เพิ่นก็ได้รับกรรมของเพิ่นพอสมควรอยู่ดอก พวกนี้ก็ดี สิเว้าถึงอัน อีหยังล่ะ พันธุละเสนาบดีมาเกิดชาตินี้คือหลวงปู่จามนั่นล่ะ หลวงปู่จามเด้ จั่งซั้น เว้าฟังส่ำนี้แหละ พวกเฮาถ้า บัดนี้เฮา บุคคลทั้งหลายบัดนี้นะ บุคคลทั้งหลาย แม่นสิเคยทำบาปทำกรรม ทำหยังมามากเพียงใดก็ช่างเถอะนะ สิ่งที่กรรมตามไม่ถึง อกุศลกรรมตามไม่ถึงเด้อ จะทำมามากมายเพียงใดก็ช่าง คือบุคคลที่อยู่ในอานาปานสติเด้อ ลัดเอาโลดพวกเฮา นั่นแหละ ที่มารทั้งหลายผู้มีบาป ไม่อาจสามารถทำอันตรายใดๆ ได้ ตลอดทั้งที่ที่กรรมตามไม่ถึง อกุศลกรรมตามไม่ถึง คืออานาปานสติ พวกเฮาสมควรที่เฮ็ดไป บ่ต้องไปหาวิธีใหม่หรอก เอาตามคำพระพุทธเจ้าโลด ง่ายดี ตัวเพิ่นเองก็ทดลองผิดทดลองถูกมามากพอแฮงแล้ว ทดลองผิดนั่นแหละ ถ้าสิเว้าเรื่องผิด ทดลองผิดมา ขนาดเพิ่นในชาติสุดท้ายแล้วสิได้เป็นพุทธเจ้านี่ เพิ่นก็ยังทดลองผิดมาถึง 6 ปี แม่นบ่ล่ะ สิ้นกรรมของพระองค์เองเด้นั่น นี่ก็เรื่องของกรรมอีกเด้ ที่เป็นหยังเพิ่นจั่งเนิ่นช้า จั่งมีการ เรียกว่าอภิเษกสัมมาสัมโพธิญาณนี่สำเร็จช้า ช้ากว่าหมู่เบิดในพระพุทธเจ้าทุกพระองค์ แต่เฮานับเบิ่งมานี่ ที่ผู้อื่นๆ นั่นน่ะที่ว่าช้าสุดแล้ว 10 เดือน แต่ว่าของเฮานี่ 6 ปีนี่นะ มันเทียบกันบ่ได้ นี่แหละ ด้วยการรู้เท่าไม่ถึงการ หรือความประมาท ประมาทปากเปาะก็ว่าได้ พวกเรียกว่าคึกคะนองปาก ด้วยโทษกรรมที่ว่าในสมัยนั้นเพิ่นชื่อว่านายโชติบาล นายโชติบาล พุ้นไปหากินเหล้าโทมาแต่ในป่าพุ้นล่ะ ส่วนพระพุทธกัสสปะนี่ ทรงพระดำเนินย่างออกไป ย่างออกไปเด้ ทางนี้ก็เมาเหล้ามาพอดี เลยถามว่าท่านจะไปที่ไหน เราจะไปทำการอภิเษกสัมมาสัมโพธิญาณ ก็เลยเหลียวเบิ่งหน้าแล้วก็หัวๆ แหน่จักหน่อยเบิ่งดู แบบเยาะเย้ยนะ ด้วยความคึกคะนองแม่นบ่ สัมมาสัมโพธิญาณสิมาจากใดกันเด้ เฮ้ย แล้วก็ส่ายหัวไปเลย นี่กรรมอันหนึ่ง นี่เป็นกรรมที่เฮ็ดให้ตรัสรู้ช้า เข้าใจบ่นี่ และกรรมที่เฮ็ดให้ศาสนาของพระองค์รู้สึกว่าปั่นป่วนวุ่นวาย รู้จักบ่ หลังจากที่พุทธเจ้าองค์นั้นตรัสรู้แล้ว หมายถึงพุทธเจ้ากัสสปะตรัสรู้แล้ว โชติบาลนี่ก็ยังไปสร้างความวุ่นวายอยู่จักหน่อย คือไปสร้างปัญหาว่า ยกมือขึ้นลุกขึ้นถามนะ ท่านแสดงธรรมนี่ ท่านได้อะไรจากการแสดงธรรม และพวกสาวกทั้งหลายที่ปฏิบัติธรรมกับพวกท่านจะได้อะไรเหรอนี่นะ แล้วก็มีลักษณะว่าหยิ่งๆ เย่อหยิ่งจักหน่อยนี่นะ นี่แหละเลยเฮ็ดให้ศาสนาของเฮาเดี๋ยวนี้ปั่นป่วนไปเบิด อิหยังก็ดีเนาะ แต่เฮาฮู้จักวิธีลัดสั้นอยู่ดอก ลมหายใจอย่างเดียว จะไปสนอย่างอื่น อยากบ่ล่ะ ผู้ใดจับได้ก็ได้เด้ จับทางถูกก็ถูกเด้ เอาให้มันได้นะ จับทางถูกก็ถูก มันบ่ได้แม่นของยากเด้บัดนี้ แค่รู้ลมหายใจแค่นั้นหนึ่งเด้ รู้สึกตัวทั่วพร้อมอยู่กับแค่ลมหายใจในปัจจุบันนขณะ แค่นี้หนึ่งเด้บัดนี้ อกุศลกรรมทั้งหลายที่กระทำไว้ คาดที่กระทำไว้นี่ ไม่อาจสามารถให้ผลได้ในขณะที่มาถึง นี่ไหม มารทั้งหลายผู้มีบาปนะ ก็ไม่อาจสามารถทำอันตรายเราได้ เทพเทวดาอินทร์พรหมทั้งหลาย เทพเทวดาอินทร์พรหมยมยักษ์ทั้งหลาย ไม่อาจสามารถทำอันตรายเราได้ ในขณะที่เรารู้อยู่ในลมหายใจ นั่นแหละจั่งว่า เฮามีวิธีของนั่นอยู่ละ ผู้ใดมั่นใจตัวนี้ก็มั่นใจเด้อ เฮ็ดเอาเด้ นะ มันบ่มีไผเฮ็ดให้ไผได้ เนี่ย เป็นจั่งซั้น ให้มั่นใจตัวเดียวนี่แหละ บ่ต้องไปเอาหลักอื่นอีกดอกนะ อันอื่นๆ เพิ่นบ่ค่อยเน้นเด้ เพิ่นสอนอานาปานสติมากที่สุดเด้ สอนลมหายใจนี่แหละมากที่สุด อยู่กับลมเถอะ ส่วนเรื่องของปัญญาก็คือ เฮาก็อาศัยสุตมยปัญญาจากการได้ยินได้ฟังของได้อริยสัจสี่นั่นเอง เฮาก็เว้าอยู่จากซุมื้อละ อริยสัจสี่ก็ดี นั่นแหละ อริยสัจสี่ ปฏิจจสมุปบาท อนัตตลักขณสูตร อทิฏฐปริยายสูตร เป็นเครื่องประกอบ สุดท้ายรวมลงตรงไหน ลงรวมตรงอนิจจังอนัตตาเด้อ รวมลงตรงนี้ นี่แหละเลยธรรม ยอดธรรม หรือทะลุนรธรรมไปเลยนี่ คืออนิจจัง ทุกข์ อนัตตา นะ สรุปรวมเบิดแล้วนั่นนะ ให้เฮาเห็นความบ่จีรังยั่งยืน ความบ่เที่ยงแท้ และความบ่เป็นตัวตน เนี่ย ให้เฮาวางตัวนี้ ให้เฮาเข้าถึงตัวนี้ มันจึงว่าสิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น เพราะสิ่งทั้งหลายทั้งปวงนั้นเป็นอนิจจัง เป็นอนัตตา ถ้าเฮาบ่ยึดแล้วเฮาจะทุกข์มาจากไส ทุกข์ก็เหลือเฉพาะทุกข์กายซื่อๆ ถ้ามันบ่สามารถทำความสะเทือนเข้าไปหาทุกข์ใจได้ มันก็บ่มีปัญหา นั่นแหละ ให้ทุกคนจับเอายอดมัน อยู่กับลมเถอะ สติธรรม ปัญญาธรรม ก็เกิดในสมาธินั่นแหละ ที่พวกเฮานั่นอาศัยการทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ ด้วยการเพ่งอยู่ในลมหายใจ เรียกว่าทรงฌาน เพ่งอยู่ในฌาน มันเป็นทั้งสมถะและวิปัสสนาเด้อ ถ้าว่าที่สุดแห่งสมถะคือฌานสี่ จิตเข้าไปว่างอย่างเดียว ว่างตัวนี้ ถ้ามันเบิดกำลัง มันยังมีตัวตนคือเก่า บ่ได้คือว่างแบบลักษณะการทรงเด้ การจับจุดอุณาโลมที่เฮาสอนท่านว่า คือเฮาให้เฮ็ดกรรมฐานอันหนึ่ง ถ้าเป็นหลวงพ่อเยือนจั่งซี้ เพิ่นให้ใส่ความรู้สึกเย็นไว้ระหว่างท้อง เข้าใจบ่ นี่คือแบบหลวงพ่อเยือน ถ้าเป็นแบบหลวงปู่จรัญ เพิ่นให้ใส่ความรู้สึกท้องพองกับยุบ เป็นกรรมฐานอันหนึ่ง เป็นที่ตั้งแห่งการกระทำของใจ เข้าใจบ่นี่ อันหนึ่งนะ หลวงปู่มั่น หลวงตาเฮา หลวงตาบัวนะ เพิ่นให้อยู่กับพุทโธ เห็นบ่ เป็นกรรมฐานอันหนึ่ง เป็นที่จับเอาไว้ อย่าหนีออกจาก เอาความคิดไว้กับพุทโธอย่างเดียว ถ้าคิดอย่างอื่นปุ๊บ แสดงว่าสองความคิดแล้ว ละจากพุทโธก็ไปหาคิดหาผู้อื่นนี่ นี่แหละจั่งว่ามันบ่ผิดจักอย่างดอก เพื่อหยัง เพื่อจะเห็นคำว่าจิตที่เป็นหนึ่ง จิตหนึ่ง อารมณ์หนึ่งที่เพ่งอยู่ในความรู้สึกที่เป็นหนึ่ง วิธีหลอกความคิด บ่ให้มันคิดฟุ้งซ่านไปหาผู้นั้นผู้นี้นั่นเอง นี่แหละ บัดนี้เฮานั่นใช้อาการ ใช้ระบบเทคนิค เอา คือหลวงปู่เยือนเพิ่นให้ใช้เทคนิคโดยกินน้ำเย็นลงไป แล้วทำความรู้สึกว่าเย็นอยู่กลางท้องนั่นเอง อันนี้เฮาก็ใช้เทคนิคว่าเอานึบๆ อยู่กลางหน้าผาก เอาความรู้สึกว่านิ่มๆ หน่วงๆ นึบๆ ตึงๆ ไว้กลางหน้าผาก เพื่อหยัง ถ้าเฮาบ่คิดนี่นะ วิตก หมายถึงรู้ลมเข้าออก วิจารประคองความคิดเอาไว้ อย่าไปคิดอย่างอื่น ปีติสิเกิด ก็คือเลื่อนเอาปีตินั่นแหละ มาไว้กลางหน้าผาก จึงใช้วิธีการมืนตานั่นเอง ปีติมาเกิดกลางหน้าผาก ความคิดบ่แล่นไปซ้าย บ่แล่นไปขวา บ่ไปคิดถึงบุคคล สัตว์ สิ่งของ อดีตและอนาคตทั้งใด มันเลยเป็นอุเบกขา ความคิดนี่บ่คิด เมื่อจิตสงบแล้ว เกิดความรู้สึกออกมาทางกาย คำว่าจิตสงบคือบ่คิดนั่นเอง อยู่ในลมนั่นเอง ความรู้สึกนี่เลยมาอยู่ทางกาย ก็เลยบอกว่าให้เป็นผู้มีสติและสัมปชัญญะ สติคือระลึกถึงลมเข้าออก สัมปชัญญะคือรู้สึกตัว รู้สึกตัวอยู่นี่ ความรู้สึกตัวนี่เป็นอุเบกขาเด้ มันจั่งเกิดได้ หมายถึงว่าต้องบ่คิดเด้ มันเกิดได้นี่ เข้าใจบ่ล่ะ ตัวนี้คำว่าอุเบกขาเนี่ย แม้นว่าจะเป็นอุเบกขาเวทนาก็ช่าง เวทนามีสาม สุขเวทนานี่คือความพอใจ ทุกขเวทนาคือความไม่พอใจ อุเบกขาเวทนา ตัวนี้สิเป็นดุจดังว่ายาม หรือว่านายประตูผู้คอยจับผิด แขกผู้มาเยือน แขกใดมาเยือน มาเยือนทางใด มาเยือนทางอายตนะ ตา หู จมูก ลิ้น กาย เห็นบ่ เข้าใจแล้วบ่บาดนี้ รูป รส กลิ่น เสียง สัมผัส ความรู้สึกแห่งกายนั่นเอง นี่แขก แขกเพิ่นสิมาเยือนแบบนี้ คือตาเฮาเห็นปั๊บ ถ้ามันคิดปั๊บ รีบดึงกลับมาลมเลย นี่เอง เข้าใจบ่บาดนี้ หูได้ยินเรื่องราวนั่นนี่ก็ซ่าง คิดไปแล้วปั๊บ เพราะว่าตัวความรู้สึกตัวนี้หายออกไป รีบดึงกลับเข้าหาลม สติดึงเข้ามาลมปั๊บ ตัวนี้ขึ้นปั๊บ ตัวนั้นก็ถูกละไป มันบ่คิดต่อ บ่คิดต่อจากสิ่งที่มีอยู่ บุคคล สัตว์ สิ่งของนี่เป็นรูปแล้ว รูปร่างลักษณะท่าทางนั่นนี่ ถ้าเฮาบ่ปรุงแต่งต่อว่าสวยว่างาม สวยงามมันเกิดบ่ได้ มันก็สักแต่ว่าเห็นซื่อๆ มันก็เลยแค่เห็น แค่เห็น แค่ได้ยิน แค่ได้กลิ่น แค่ได้รส สัมผัสเพียงกาย รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึก นี่ไหม ไอ้บ่คิดบ่นึกนั่นแหละ มันละ มันว่าง จักว่าล่ะ นั่นแหละมันว่าง อยู่ไปเรื่อย ล้ำลึกเข้า ล้ำลึกเข้า นะ ผู้ใดเฮ็ดได้อยู่ส่ำนี้ก็ถือว่าใช้ได้ล่ะ เพิ่นก็เลยมีการเทียบว่า วิตก วิจาร ปีติ สุข เอกัคคตานี่ หมายถึงปฐมฌาน แค่ปฐมฌานนี่ก็สามารถรู้เห็นความเกิดดับได้ เข้าใจบ่นี่ เกิดดับ ถ้าความรู้สึกนี่อยู่นี่เนาะ เอา คนเป็นแล้ว รู้ลมหายใจเข้าออก ความรู้สึกนึบๆ หน่วงๆ อยู่ระหว่างกลางคิ้วเฮาเอาเอง อยู่แล้วนี่ เฮาคิดถึงบ้านปั๊บ นั่นเรียกว่าไปเกิดที่บ้าน แล้วเฮาดึงกลับมาปั๊บ จิตเกิดที่ไหนมันก็ดับที่นั่น เพราะสติตัวเดียวดึงขึ้นมาหาลมหายใจนี่เอง เรียกว่าเห็นความเกิดดับได้แล้วส่ำนี้ ถ้าคิดนึกปรุงแต่งต่อแล้วเกิดอารมณ์ความรู้สึก มันสิมีความห่วงหรือพอใจและไม่พอใจเกิดขึ้น นั่นแหละภพได้เกิดขึ้นแล้ว ความรู้สึกที่พอใจและไม่พอใจนั่นแหละ บอกว่าเป็นคือภพ เข้าใจบ่นี่ ไม่พอใจนี่เป็นนิรยคติภพ นิรยคติภูมิทั้งนั้นเลย สมมุติว่าเฮาตายตอนนั้นปั๊บ เฮาสิไปเลย ไปตามอารมณ์ความรู้สึก โกรธเกลียดแม่นบ่ นรก ความรู้สึกจักได้ โลภนี่ เปรตเลย ความรู้สึกลุ่มหลง บาดนี้ ความรู้สึกว่าลุ่มหลง หรือมีความภาคภูมิใจในยศถาบรรดาศักดิ์ ในการเงินการงาน ในลูกหลานได้ดังใจเจ้าของ ปุ๊บ เดรัจฉานเด้นี่ จักบ่ล่ะ คือเฮาคิดถึงหลานหรือห่วงหลานหยังก็ซ่างเถอะ อันนี้ จิตมันมีที่ตั้ง ความคิดนี่ไปตั้งอยู่พุ้น ไปจุติอยู่พุ้นแล้ว มันไปแล้ว มันเคลื่อนไปแล้ว มันเคลื่อนไปหาบุคคลผู้นั้น แล้วก็ไปปรุงแต่งเรื่องของลูกของหลานเด้อ วางอนาคตไว้แบบนั้น แบบนั้น แบบนั้น แบบนั้นปุ๊บเนี่ย สุว่าใจขาดตาย อารมณ์ค้างตายตอนนั้นปุ๊บ ไปหั่นละซะก่อน แล้วถ้าไปหั่นก่อนแล้วสิเกิดเป็นสัตว์หยัง ยังบ่แน่ บัดนี้ นี่คือที่ความว่าเดรัจฉานมันเกิดแบบนี้นะ เปรตมันก็บอกง่ายอยู่ว่ามันโลภ นรกก็บอกง่ายอยู่ว่ามันโมโห ผู้ใดก็เคยโมโหตั๊ว เคยเครียด เคยซัง เคยนอนคิดนึกถึงคนที่เฮ็ดให้เฮาบ่พอใจแม่นบ่ อันนี้มันบอกง่ายอยู่แม่นบ่ มันหยาบๆ นอนสูนยันทวนๆ อยู่ เฮ้ย เฮ้ย อยู่ผู้เดียวนั่นน่ะ จนว่าร่างกายมันเมื่อย หลับไป เสือกตายซ้ำ นรกเลยเด้นั่น ธรรมดาเด้ นี่พูดทางต่ำนะ ถ้าพูดทางขึ้นไปสูงแน่ คือคนคิด อยากมื้ออื่นกูจะเอาหยังไปใส่บาตรน้อ หรือเอาหยังไปวัดน้อ คิดไป คิดไป เอาอันนั้นดอกเว้ย แกงนี่ดอกเว้ย ขนมดอกเว้ย อันนั้นนี่ดอกเว้ย หลับไป ตายซ้ำ ไปสวรรค์ นี่ ทางไปนรกก็บอกแล้ว ทางไปเปรตก็บอกแล้ว ทางไปสวรรค์ก็บอกแล้ว ทางไปเป็นพรหมเด้ ลมหายใจ แค่เอาอาการปีติมาเป็นเครื่องยืนยันนั่นแหละ นั่นแหละพรหมเป็นแบบนั้น อย่างสั้น นะ พุทธเจ้าเพิ่นว่า มื้อหนึ่ง มื้อหนึ่งนั่นน่ะ เฮ็ดแค่ว่า เรียกว่า วิตกวิจารปีติสุขเอกัคคตาเด้อ คือพวกเฮาหั่น รู้ลมหายใจเข้าออก แล้วมีอาการปีติเกิดขึ้นครั้งเดียวนี่ เพิ่นว่า เฮ็ดแค่ลัดข้อมือเดียวนี่แหม เรายังกล่าวว่าเป็นผู้ไม่ห่างจากฌาน แม้นเขาจะตายด้วยสติหลงลืม ยังเข้าสู่เป็นมิตรสหายกับหมู่พรหม ว่ะ น้อยโพด แต่เฮ็ดซุมื้อเด้ล่ะ เฮ็ดซุมื้อ มันไปแบบใด เฮารู้จักอยู่ว่าวิธีการไป เวลาขนาดหลงลืมสติ โอ้ย โอ้ย เจ็บปวดอยู่นี่ ในขณะจิตสิออกจากร่าง สิมีเทวดาบอกเอง เข้าใจบ่ล่ะ เทวดาบอก คือกันล่ะกับอันธรรมิกะอุบาสก ธรรมิกะอุบาสก อันที่ว่า ก่อนที่ลาว เขาเจ้านิมนต์พระมาเทศนาให้ฟังเด้ตะกี้ นี่ พวกเฮาก็ว่าแต่สวดมนต์ สวดมนต์นะ พระมาเทศน์ เทศน์ให้ฟัง เพิ่นก็ฟังไป ฟังไป ถ้าลูกบ่ก่อกวน รู้จัก ลูกบ่ก่อกวน หรือว่าเทวดาบ่ก่อกวน รู้จักบ่ล่ะ ว่า เดี๋ยว เดี๋ยว เดี๋ยวนั่นน่ะ ยกมือใส่ พระก็เทศน์ไป เทศน์ไป พระก็เข้าใจว่าเด้อ พระบ่เห็น ก็เข้าใจว่าบอกให้เซา ก็เซาตั๊ว เขาก็จะเมือตั๊วบัดนี้ กลับวัดเขาเจ้าล่ะ มืนตาขึ้น เอ้า ไปไสเบิดแล้วล่ะ เอ้า พ่อบอกว่า เดี๋ยว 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 หยุดก่อน หยุดก่อน ก็ เขาก็ พระเพิ่นก็เมือตั๊วว่าซั่น เพิ่นก็พูดเมือวัดเพิ่นแล้วว่าซั่น บ่แม่นแบบนั้นน่ะนะ ยังเว้าให้ลูกฟังว่า เทวดาทั้งหกชั้น รถทิพย์จอดรอซาบลาบอยู่ ยิ่งเพิ่มความปั่นป่วนให้ลูกบาดนี้ ลูกว่า ตายแล้วพ่อกูเข้าวัดดูหลายเป็นบ้า เห็นบ่ล่ะ มาเว้าเรื่องว่ารถทิพย์จังซั่นจังซี่ให้ฟัง เดี๋ยวไปนิมนต์พระมาอีก นิมนต์มาอีก เทื่อที่สองก็เป็นคือเก่าอีก เดี๋ยว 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 หยุดก่อน หยุดก่อนนะ เขาเพิ่นก็กลับคือเก่าตั๊ว เทื่อที่สามก็มนต์มาอีก นั่นแหละ มนต์มา ก็ว่า เดี๋ยว หยุดก่อน หยุดก่อน อย่าพึ่ง อย่าพึ่ง อันน่ะ สิว่าให้ฟังเทศน์เซา ให้ฟังเทศน์เพิ่นจบก่อนจังซี่ ก็บอกว่าทันจบ พระก็ไปก่อนอีกแล้ว เอ้า ไปเฮาเท่านั้น กลับ บัดนี้เลยอธิบายให้ลูกฟัง แต่ว่ารถทิพย์ยังจอดซาบลาบอยู่ ในขณะนั้นยังพะวงพะวังอยู่เด้น่ะ สะลึมสะลือ แล้วว่า พ่อนี่เป็นบ้าแล้ว จังซั่นจังซี่ ก็เว้าไป ประสาทบ่ดีแล้ว นั่นนี่เพ้อ บ่แม่นลูกเอ้ย ซั่น คันซั่นก็ไปหาดอกไม้พวงมะลิมาจักพวงไปนะ ก็เลย เด้อ เด้อ นี่ เนี่ย โตโยนขึ้นไปหั่นไปนั่น แต่ว่าบ่เชื่อว่ารถทิพย์มา ลูกก็เลยโยนพวงมาลัยขึ้นไปหม่องพ่อซี้ ไปเกาะแค่ดาวดึงส์หนึ่งแหม พอดีกับตายซ้ำ ก็เลยไปดาวดึงส์นั่นแหละ จิตสุดท้าย แจ้บ่ล่ะ สำคัญมากเด้อ ความคิดสุดท้าย จิตติดที่ไหน จึงไปเกิดที่นั่น เข้าใจบ่ล่ะบัด โยนฟับเข้าไปพุ้น ทางนี้ก็ล้มตึงตายแล้ว ร่างกายนี่ตายแล้ว แต่จิตไปพุ้นแล้ว ขึ้นรถทิพย์ไปแล้ว ไปอยู่ดาวดึงส์หนึ่ง เบิ่งดูนั่น ธรรมดาเราสิไปเลือกไปกับหม่องใดก็ได้ในหั่น ดีบ่ดี ถ้าฟังธรรมจบ ดีบ่ดีได้ฮอดอรหันต์พุ้น เข้าใจบ่ล่ะ มันบ่ธรรมดาเด้ อานิสงส์แห่งการฟังธรรม ฟังธรรมบ่อยๆ เด้อ พวกเฮาก็ดี ฟังให้บ่อย ฟังให้มากนำ เป็นเครื่องประกอบปัญญานะ ฟังไปเรื่อย ฟังไปเรื่อยนั่นแหละ เพราะซั่น คนซุมื้อนี่มีตั้งแต่นิมนต์พระไปสวดก่อนตาย แต่ก็คือว่าล่ะ คนบ่ทันได้เข้าใจว่า บทสวดมนต์น่ะ เป็นคำสอนพระพุทธเจ้านะ แม่นบ่ล่ะ เอาบทสวด เอาคำสอนน่ะ มาเป็นคำสวด เลยบ่ได้เข้าใจความหมาย ถ้าสินิมนต์พระไปเทศน์ ต้องเทศน์แบบเฮานี่ จั่งสิเข้าใจได้ เข้าใจบ่ บ่แม่นไปเทศน์กุศลาธัมมา กุศลาธัมมาเด้ หรือว่าบ่แม่นไปเทศน์อัน ทเวเม ภิกขเว อันตา บ่แม่น บ่ต้องไปเทศน์บาลีก็ได้ดอก ถ้าเฮาเข้าใจรู้แจ้งดีแล้ว เทศน์ภาษาที่ทุกๆ คนเข้าใจโลด เทศน์ภาษา เทศน์เว้าบอกเหตุผลต่างกลไกต่างๆ โลด จั่งซี้ อนาถปิณฑิกะเศรษฐีสิตาย ก็พุทธเจ้าเด้ลาวไปเทศน์ให้ฟัง แม่นบ่ล่ะ นั่นก็เป็นภาษาเขาเจ้าอยู่แล้ว แม่นบ่ มันเลยเข้าใจง่าย ถ้าเป็นประเทศไทยเฮาเดี๋ยวนี้เว้าภาษาไทย ถ้าเป็นคนไทยก็เว้าภาษาภาคกลาง ถ้าเป็นคนลาวคือเฮา เฮาก็เว้าลาวโลด เว้าภาษานี่โลด มันเข้าใจโลด ชี้แจงเหตุผลกลไกในความรู้สึกนึกคิดต่างๆ การทำมาหากินลำบาก ความเกิดเป็นทุกข์แบบนั้น แบบนั้น แบบนั้น ก็ว่าไปตั๊วเนาะ นี่แหละ ทุกมื้อนี้เอาคำเทศน์มาเป็นคำสวดแล้ว มันเลยบ่เข้าใจหยัง แล้วคนก็บ่นิยมนะ แล้วก็บ่เข้าใจ จักสิว่าจั่งใด อันแหละ จั่งว่าผู้ใดมีปัญญา ก็มาหา รีบมาขวนขวายเอา ศึกษาเอา เป็นมาได้ยินได้ฟังเอา พหุสูตร ศึกษาหาความรู้ใส่ตัวเองเอา ถ้าเฮาบ่พ้น เฮาสิได้รับเบิดทุกสัดส่วนที่เว้ามาเรื่อยๆ อยู่เด้ อย่าลืมเด้อ ถ้าเฮาบ่พ้นสิได้รับทุกสัดส่วนเด้อนะ กรรมอันใหญ่อันหนัก แต่ว่ากรรมเกี่ยวกับการทำมาหากินบัดนี้ การฆ่าสัตว์เพื่อเลี้ยงชีพ หรือว่าฆ่าสัตว์เพื่อมาแค่เป็นอาหาร บาปบ่แฮงดอก แค่ว่าสะเก็ดไฟฟงใส่ หรือสะเก็ดน้ำร้อนกระเด็นใส่นิดหน่อยก็หายกัน หรือเดินไปเหยียบหนาม หรือโดนเสี้ยนปัก พวกนี้บ่ได้ตั้งใจจักอย่างดอก แม่นบ่ คนเหยียบหนามบ่มีผู้ใดตั้งใจไปเหยียบดอก มีอยู่บ่ ตั้งใจไปเหยียบ บ่มีเด้ ฉะนั้นคนที่ทำมาหากินอยู่ แต่ว่าเอา สิเว้าวิธีให้เกิดแนวทาง ให้เกิดกำลังใจ ว่าทุกคนยังมีหวัง อย่าสิ้นหวัง ว่าความปฏิบัติธรรมนี่เป็นของยาก บ่ยาก แม้นพวกท่านทั้งหลาย สิมีอาชีพฆ่าหมู ฆ่าวัว ฆ่าไก่ ฆ่าเป็ด หรือหาปลา หาปลา หากุ้ง หอยหยังมาเพื่อเป็นการเลี้ยงชีพอยู่ก็ช่างนะ หรือแม้กระทั่งอาชีพโสเภณีก็ช่าง มันขายของเจ้าของโดยความเต็มใจ บ่แม่นผู้อื่นบังคับขาย เข้าใจบ่ โสเภณีก็ช่างนะ อาชีพใดๆ มาก็ช่าง คนกินเหล้าก็ช่าง ติดยามาก็ช่าง ที่เคยทำเลวมาทางใดก็ช่างนะ แต่ว่าเวลาใดขณะใดที่พวกเฮานึกได้ ให้รีบกลับเข้ามานึกถึงลมหายใจตัวเอง ให้กลับมาเรียนรู้ในลมหายใจเข้าออกเอง แต่ว่าที่สำคัญอันหนึ่งเด้อ คนทั้งหลายต้องศรัทธาตถาคตไม่หวั่นไหว เข้าใจบ่ พระพุทธ พระธรรม พระสงฆ์ไม่หวั่นไหว ถึงแม้ว่าการทำบาปอย่างอื่นจะมีเด้อ กินเหล้าเมายามี ลักมี พวกนักดนตรงดนตรีจั่งซี้มี เป็นอาชีพเป็นธรรมดา ฆ่าเป็ดฆ่าไก่มี หาปูหาปลา หากุ้งหาหอย มาอยู่มากิน มาค้ามาขายก็ช่างมี ก็เฮ็ดไป เข้าใจบ่ล่ะ ก็เฮ็ดไป ของบางอย่างก็เฮาบ่เข้าใจโดยอำนาจกรรม ก็ได้เฮ็ดไปเด้ จักบ่ล่ะ ของบางอย่างนะ นี่แหละก็เฮ็ดไป ที่นี่ แต่ให้ทุกคนน่ะ ให้ศรัทธาตถาคตอย่างเดียว ศรัทธาคำสอนพุทธเจ้านั่นเอง พุทธธรรมสงฆ์อย่างเดียว บ่มีแนวอื่นปน ศรัทธาในตถาคต ในพระพุทธ พระธรรม พระสงฆ์นี่ ไม่หวั่นไหว คำว่าไม่หวั่นไหวนี่ บ่ได้ถือคำสาคำลือว่า ผู้ใดไปบวงสรวงพญานาค อยู่หั่นอยู่นี่ พญาแถน พญาอินทร์ พญาหยังก็แล้วแต่ หรือเทพเจ้าใดๆ ก็ช่าง ว่า คือบ่ได้สนใจ เพราะว่าเฮาเชื่อกรรม เชื่อผลของกรรม เชื่อการกระทำของตนเอง สัตว์โลกเป็นไปตามกรรม ทำสิ่งใดได้สิ่งนั้น ไม่เชื่อว่ามีสิ่งศักดิ์สิทธิ์ ไม่มีจริง สิ่งศักดิ์สิทธิ์บ่อาจสามารถที่สิดลบันดาลหยังผู้ใดได้เลย บ่เชื่อฤกษ์งามยามดี บ่เชื่อวันที่ บ่เชื่อเวลา บ่เชื่อโงเ่เฮง บ่เชื่อลายมือลายตีน บ่เชื่อหมอดู บ่เชื่อจักอย่าง เข้าใจบ่ นี่แหละจั่งว่า บ่เชื่อว่าเกิดวันนั้นวันนี้สิดีแบบนั้นแบบนี้ บ่เชื่อฤกษ์วันเกิด บ่เชื่อฤกษ์งามยามดีว่า ออกบ้านไปเวลานี้สิค้าขายได้ ออกบ้านไปเวลานี้สิโชคดี บ่เชื่อ บ่เชื่อพุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ จันทร์ อังคาร บ่เชื่อในคำว่าฤกษ์งามยามดี บ่เชื่อจักอย่าง บ่เชื่อหมอดูเด้อ บ่เชื่อว่าพวกผีสางนางไม้ เทวดา เทวะทั้งหลาย สิ่งศักดิ์สิทธิ์ทั้งหลาย หรือความขลังๆ ทั้งหลายนี่ บ่มีความเชื่อเหล่านั้นเลย เชื่อตถาคต ตถาคตคือความเป็นเช่นนั้นเองเด้ ความเป็นธรรมชาติของมันย่อมเป็นอย่างนั้น คำว่าตถาคตนั่น เชื่อตัวนี้ เรียกว่าศรัทธาในตถาคต ศรัทธาความจริง ศรัทธาความจริงอย่างเดียว บ่เชื่อในความจริง ไม่ได้เชื่อในสิ่งที่ว่ามีสิ่งศักดิ์สิทธิ์ บ่ได้เชื่อ บ่เชื่อพระเจ้า บ่เชื่อพระพรหม บ่เชื่อเทวรูปศักดิ์สิทธิ์อิหยังใดๆ ทั้งสิ้น บ่เชื่อแม้กระทั่งการไปหาขอจากพระพุทธรูป นั่นเป็นสิ่งศักดิ์สิทธิ์ไปแล้ว อันบ่ได้ศักดิ์สิทธิ์ เข้าใจบ่ล่ะ บ่แม่นสิ่งสิมาเสกสรรดลบันดาลหยังให้ผู้ใดได้นะ ขนาดโตพระพุทธเจ้าเอง สมัยที่พระองค์เสวยมีชีวิตอยู่นั่นแหม เพิ่นก็ยังบ่ดลบันดาลหยังให้ไผได้ เพิ่นมีแต่บอกเด้ เพิ่นก็ยังบอกตรงๆ ตรงๆ อยู่ แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทางเท่านั้น เห็นไหม แม่นบ่ล่ะ เฮาต้องลงมือปฏิบัติ ลงทาง เดินทางเองนะ นี่แหละคือว่า เคลียร์ออกให้เบิด ความเชื่อเก่าๆ ความเชื่อเก่าๆ ที่เฮาเคยเชื่อ ที่เฮาเคยเชื่อฤกษ์งามยามดี บ่มี ที่เฮาเคยเชื่อว่าของขลังหรือสิ่งศักดิ์สิทธิ์อื่นสิป้องกันเฮาได้ แข้วหมูตัน เหล็กไหล หมู่นี้ บ่มีความเชื่อเลย เข้าใจบ่ล่ะ หรือตะกุกตะกิดอิหยังก็ซ่าง การอาบน้ำมนต์ก็ซ่าง บ่ได้สนใจ สะเดาะเคราะห์ด้วยการทำพิธี บ่มีความเชื่อ จักว่า คือจั่งตะกี้มันมีหยังละ ธงๆ หยังหั่นนะ เห็นบ่ล่ะ บ่เชื่อ การสะเดาะเคราะห์ด้วยการเฮ็ดกระทงเก้าห้อง กระทงสามห้อง หรือหยังก็แล้วแต่ บ่เชื่อเลยในอันอิหยังละ ไอ้ 12 อย่างหั่นนะ ชวด ฉลู ขัน เถาะ มะโรง มะเซ็ง มะเร็ง มะแม แล้วว่าปีนี้ตกปีคอขาด ปีนี้ตกปีหมากัด ปีนี้ตกปีนั่นปีนี้นั่น บ่มีความเชื่อเลย จักว่า ศรัทธาในตถาคตอย่างเดียว มีความเชื่อในธรรมชาติ มีความเชื่อในความจริง นี่แหละ มี แล้วก็ยินดีและกระทำตามคำสั่งสอนของพระพุทธเจ้า ความรู้อันใดที่พระองค์นำออกมา แล้วก็มาบอกให้หมู่เฮาวิธี นั่นคือพระธรรม วิธีธรรม เดินตามนั้นเลย พุทธ ธรรม สงฆ์ คำว่าสงฆ์ สมมติสงฆ์ ที่เพิ่นสั่งสอนแสดงธรรมเกี่ยวกับกรรมฐาน บอกอริยสัจสี่นี่ แล้วสงฆ์จริงๆ คือตัวเองนั่นแหละ สงเคราะห์ตัวเองให้เป็นเถอะนะ เชื่อมั่นตัวนี้อย่างเดียว ทีนี้ เฮาบ่เชื่อว่ามีว่านหรือต้นไม้ เข้าใจบ่ บ่ได้ไปถือเอาต้นไม้และภูเขา สถานที่ป่าและเรือนว่าง หรือเสาอันใดอันหนึ่ง แต่กี้มันมีเด้ จักบ่ล่ะ เสาอินทขีฬ ซุมื้อนี้เอิ้นว่าเสาหลักเมือง แต่กี้เรียกว่าเสาอินทขีฬนะ ว่ามันมีความศักดิ์สิทธิ์ ปกปักรักษาคุ้มครองได้ ที่จริงมันบ่มีหยังเลยนะ นี่คือมันบ่มีหยังเลย ศาลปู่ตาหม่องหั่นหม่องนี่ นี่ เฮาเว้าโดยรวมโดยภาคภาษาทั่วโลกว่า ประเภทเทวนิยม ถ้าผู้ใดเอามากราบพระพุทธรูปแล้ว แล้วก็ขอให้ร่ำให้รวย ก็เรียกว่าเทวนิยมคือกัน จักบ่ล่ะ นี่เป็นสิ่งศักดิ์สิทธิ์ โดยความเข้าใจ โดยความเข้าใจเอาเอง แต่ไม่เป็นความจริง เข้าใจบ่ นั่นแหละ ละออกให้เบิดเลยในความเชื่อฤกษ์งามยามดีวันเกิด ดาว ดาวบนฟ้านี่ จะมาเกี่ยวอะไรกับชะตาชีวิตคนบนดินพร้อม เลิกออกให้เบิดเลย ตะกี้มันบ่มีเด้วันที่ อยากว่า มันบ่มีเด้ มีแต่มืดกับแจ้ง อยากว่าล่ะ เท่านั้นยาม เท่านี้ยาม ก็หมายเอาดวงอาทิตย์มั่ง หมายเอาดวงจันทร์มั่งเด้ ตะกี้ บ่ได้มีวันเกิดเท่านั้นฤกษ์นี้ โงเ่เฮงนั่น โงเ่เฮงนี่นะ สำหรับคนที่ต้องการนิพพานอย่างเดียว อยากบ่นี่ สำหรับคนที่อื่นๆ ก็ช่างเถอะ อันนั้นแล้วแต่ เฮ็ดก็ตาม บ่เฮ็ดก็ตาม บ่เกี่ยวกับเฮา เฮาเป็นผู้บอก ถ้าอยากพ้นก็เฮ็ดตามคำสอนพุทธเจ้า เฮ็ดตามพระตถาคต เฮ็ดตามพระธรรมที่เพิ่นวางไว้แล้ว เฮ็ดตามพระสงฆ์ เดินตามพระสงฆ์ผู้เพิ่นเป็นอริยะ นั่นแหละ แต่เบิ่งยากเด้อริยะเนาะ มันบ่มีผู้ใดบอกเด้ มีแต่พวกบ้าหั่นเด้บอก ว่าเป็นอันนั้นแล้ว บรรลุอันนี้แล้ว บ้าเบิดนั่นแหละ บรรลุแม่มึงบอก พวกประสาท พวกนั้นนะ นั่นแหละ จั่งว่า ให้ทุกคนเลิกออกให้เบิด แม้เจ้าสิมีอาชีพเป็นโสเภณี ดื่มเหล้าอยู่ ลักขโมยอยู่ นะ หรือสิเฮ็ดอิหยังที่มันเป็นมาแล้ว บางคนก็ล่าสัตว์อยู่ ฆ่าสัตว์อยู่ หาอาชีพหาปลาเป็นเรือใหญ่ กุ้งเป็นเรือใหญ่ หยังก็แล้วแต่ แต่ขอให้ทุกคนนั่นน่ะ อย่าไปถือเอาสิ่งอื่นเลย จึงเรียกว่าศรัทธาในตถาคตไม่หวั่นไหว เอาพระพุทธเจ้า พระธรรม พระสงฆ์อย่างเดียว พวกนี้มีสิทธิ์รอดเบิด อย่างน้อยๆ ไม่ตกสู่อบายภูมิ เข้าใจบ่ล่ะ เพราะตัวจิตนี่ ตัวจิตนี่ สิบ่ไปข้องแวะกับสิ่งศักดิ์สิทธิ์ บ่ข้องแวะกับสิ่งศักดิ์สิทธิ์เด้ พวกนี้ยังสิ โอ้ย สิออกไปนี่ ไปยังบวงสรวงแม่ย่านาง สมมุติว่าออกเรือเนาะ บวงสรวงแม่ย่านาง หรือบวงสรวงนางกวัก หยังก็แล้วแต่ นี่ สิบ่มี ไปก็ไปโลดนะ บ่มี สิขึ้นบ้านใหม่จั่งซี้ก็บ่เกี่ยวกับฤกษ์งามยามดี สิบ่เกี่ยวกับต้นคูนต้นยออิหยัง บ่ได้เกี่ยวกับหาบทองหาบเงิน ขึ้นโลดนะ แต่ความรู้อันใดก็ช่างบัดนี้ ถ้าเฮามองโลกกว้างๆ เด้อ มอง ถ้ามันเป็นประโยชน์ ไม่เสียเวลา บ่เสียอิหยังต่างๆ ในความเชื่อ แม้นว่าเฮาสิเห็นฝรั่งอังกฤษนี่ เวลาเขาเฮ็ดบ้านใหม่ เขามีต้นคูนต้นยอบ่ มีอยู่บ่ ผู้ใดเคยไปเมืองนอก ตัดสิน เจ้าอยู่เมืองนอก ตอนเขาเฮ็ดโรงงาน เขาขึ้นโรงงานนี่ เขาเอาต้นคูนต้นยอมาใส่บ่ เขาสูดน้ำมนต์บ่ เขามีหมอสูตรบ่ บ่มีเด้เนาะ นี่คือว่าความรู้อันใดก็ช่าง ที่มันน้อมนำเข้ามาแล้วเป็นตามความเป็นจริง ก็เอานำมาใส่โลด บ่เกี่ยวกับฝรั่งอังกฤษนี่ นี่เฮาเว้าถึงความจริงของธรรมะนี่ มันมีแต่ประเทศไทยเฮานี่หนึ่งเด้ สิขึ้นบ้านใหม่ก็ หรือสิสร้างบ้านใหม่ก็ เดี๋ยวก็หาฮูกหากี่ หาต้นคูน หาต้นยอ เขียนหยอกเขียนยันต์เนาะ ยันต์ก็คือการบูชาสิ่งศักดิ์สิทธิ์นั่นแหละ คำว่ายันต์ก็เลยบูชายัญ มันมีมาเก่าก่อน ตะกี้ฆ่าสัตว์บูชา เดี๋ยวนี้ก็ฆ่าไก่นี่ซั่น ฆ่าหมูมันนี่ซั่น แม่นบ่ล่ะ จั่งซั้นแล้ว หานั่นหานี่มาผูก เอิ้นคนมา เอิ้นหมอพราหมณ์มาสูตร พราหมณ์เด้นั่นน่ะ แม่นพระตถาคตเด้นั่น เข้าใจบ่ล่ะ นี่แหละ จั่งว่าความรู้อันใดที่มันเป็นตามความเป็นจริงใช้ได้เลย บ่จำเป็นต้องว่าของฝรั่ง ของจีน ของเขมรดอก บ่จำเป็นต้องว่าของเอธิโอเปียดอก อันใดมันใช้ได้ตามความเป็นจริงน่ะนะ ที่มันบ่ขัดความจริงน่ะ ใช้เลย จึงบอกว่ามองโลกไปกว้างๆ แหน่ ไผก็ดี เฮาบ่เชื่อเรื่องไสยศาสตร์มนต์ดำ ถ้าไสยศาสตร์มนต์ดำมันมีจริง เขาบ่สร้างอาวุธนิวเคลียร์เด้ เขาก็ไปจ้างหมอผีพุ้นล่ะ หมอเขมรพุ้นล่ะมาเฮ็ดเนาะ แม่นบ่ล่ะ ซั่นตั๊ว พ่อใหญ่ปูตินลาวก็บ่ยากปานนั้น ลาวไปหาจ้างเอาเบิดแล้วอยู่ไส แม่นบ่ล่ะซั่น บ่ได้ฝึกนักบิน บ่ได้ฝึกคนยิงปืน บ่ได้ฝึกทหารเนาะ นี่แหม มองไปกว้างๆ นี่แหละเว้ย อิหยังก็ดี มันมีตั้งแต่พวกเฮาผีบ้านั่นแหละ มาเชื่อแนวจั่งซี้ ถ้าเป็นหยังมาเนี่ย บ่แม่นเขาใส่มึงบ่ โอ้ย เบิ่งหน้าตาแหน่ เป็นตาใส่อยู่บ่ หนึ่ง นั่นแหละ ออดตอดอยู่ ยังป่นกบกินอยู่นี่แหม ป่นกบป่นเขียดกินอยู่นี่นะ เขาสิใส่เอาหยัง ก็เบิ่งฐานะหนึ่งแหน่ ที่จริงก็บ่แม่นเด้ แต่ว่าเฮาให้แนวคิดซื่อๆ ว่า จักเขาสิใส่เอาหยัง ทุกข์ก็ทุกข์เนาะ งามก็บ่งาม รวยก็บ่รวยแหม ก็เบิ่งหม่องนี้นะ มันเป็นเครื่องประกอบนี่เลยเนาะ มันไปเชื่อหมอผี เห็นบ่ล่ะ ไปเชื่อหมอผี ไปเชื่อหมออันพวกนั้นแหละ หมอดู หมอเดา หมอนั่นแหละ เฮาบ่สนอยู่แล้ว อันนี้จั่งซั้น มาดูเบิ่งกูแน่ว่ากูคอขาดบ่ แม่นบ่ซั้น จั่งซั้นแล้ว คือเฮาบ่เชื่อแนวจั่งซั้นอยู่แล้วนะ แล้วมันบ่มี ถ้ามันมีเขาบ่โง่ปานนั้นดอก สิมาใส่เอาหยังหน้าแหล่ๆ ดำๆ นะ แล้วมันคือคางคกภูเขา เป็นโรคเรื้อนพร้อม ไผๆ ก็เลยเนาะ เสียดจะหน้าป่วย ลางคนก็เลยอำตร่ำออกมาอยู่ จั่งซั้นก็สิไปใส่เอา โอ้ย ขี้คางคกเฒ่า ก็บ่เบิ่งเจ้าของแน่เนาะ แล้วเบิ่งยังหาป่นกบกินอยู่ โอ้ย กูบ่ใส่เอาเด้อ แบบนั้นเนาะ แม่นบ่ล่ะ ฮอดยามอันขี้โปมออกก็ไปหาขุดขี้โปมมาป่นอยู่แหม ยามเขียดก็ไปหาเขียด สอนฮวก บีบฮวก แตกเปาะ แตกเปาะ มันหมก มันหยังกินอยู่นี่นะ แม่นบ่ล่ะ ก็เอาตัวนี้มาคิดเบิ่งแน่ล่ะเว้ย ว่าเจ้าของสิมีค่าปานนั้นบ่ พอคนสิไปใส่แหม นั่นแหละ ให้แนวคิดซื่อๆ เด้นี่ ให้แนวคิดว่ามันบ่แม่นดอก มันหาอยู่หากินยาก เลยประสาทคิดมากซื่อๆ อันหนึ่ง เลยป่วย มันป่วยโดยธรรมชาติมันนั่นแหละ บ่มีผู้ใดมาใส่หยังดอก นะ นั่นแหละ คือเฮือกอัน คือว่านั่นแหละ ต้นคูนต้นยอ หว่านเงิน หว่านทอง หว่านเศรษฐี มีแต่คนทุกข์ๆ ได้ไปปลูกเนาะ ปลูกก็นั่งถ่าเอาแล้วมันหยัง ว่าเศรษฐีอีหลีมันบ่เป็นจั่งซั้นติ มันมีแต่หา ขยัน พวกเขานั่น ขยันหา ขยันเฮ็ด ซอกๆ แซกๆ มีมิตรไมตรีดีเด้ พร้อมเด้ ปากดีเด้ พวกนี้ เว้าบ่ผิดบ่พลาด เฮ็ดจั่งใดก็ได้ ว่าแต่กูได้กำไร มันไปทางนั้นเด้ แม่นบ่ซั้น ผู้ใดปลูกหว่านเศรษฐีไว้ มีแต่ผู้ทุกข์ๆ ดอก มันพอพันล้านดอก ไผก็เลยเนาะ แต่ว่าความคุยความเว้านี่ เบ้ย ธรรมดา ได้จั่งซั้น ได้จั่งซี้ ใช่ว่าเด้ เว้าแล้วก็ไปหากินปลาแดกคือเก่าอยู่หั่นนะ แม่นว่าซั้น ปลาแดกบองกูยังบ่สู จั่งซั้นแหล้ว จั่งซั้นแหล้ว ก็อีหลีนี่แหล้ว เป็นหยังสิบ่แม่นวะ ถ้าเว้าคุยเรื่องสิ่งศักดิ์สิทธิ์ เว้าเรื่องของนั่นของนี่ นั่นแหละ บัดไปฮอดเฮือนแล้ว ปลาแดกบองก็เบิดแล้ว เอ้า ปลาแดกตอนก็เอาวะ เป็นตัวก็เอาวะ คือเก่าตั๊ว นั่นแหละ นี่คือเฮาให้แนวคิดว่า เลิกละถิ่มให้เบิดเลย คืออย่างว่าล่ะ เพราะว่าธรรมะนี่เป็นของใหม่ เป็นของที่ล้ำสมัย ยากนักหนาที่คนที่มีความคิดเก่าๆ ความเชื่อเก่าๆ สิยอมรับมันได้ ว่าธรรมะมันเป็นของใหม่ ล้ำสมัยตลอดเด้อ ถ้ามันเป็นของเก่า มันลึง มันคุ้น มันชินไป มันไปนิพพานเบิดแล้วเด้ แม่นบ่ซั้น จั่งซั้นเด้ ใหม่ตลอดเด้อ บ่แม่นว่าสมัยนี้มีรถขี่ มีเครื่องบินขี่แล้ว ว่าธรรมะสิบ่ใหม่ติ ธรรมะนี่ใหม่ตลอด ล้ำสมัยตลอดเด้อ เฮ็ดจั่งใดพวกเจ้าสิเทของเก่าออกได้จากจิตวิญญาณพวกเจ้า ความทรงจำพวกเจ้าเอง ในความเชื่อ เชื่อฤกษ์งามยามดี เชื่อหมอผี เชื่อการสะเดาะเคราะห์ต่างๆ เชื่อวันนั้นวันนี้ เชื่อว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาลนั่นนี่ให้ เนี่ย เฮ็ดจั่งใดพวกเจ้าสิเทพวกนี้ถิ่มได้ ขยะรักทั้งหลายเหล่านี้ได้ คนที่เทถิ่มได้แล้ว ความเกรงใจจักหน่อยหนึ่งบ่มีเด้ ถ้าบ่เชื่อก็อย่าลบหลู่แหม ว่า แต่ว่านั่นล่ะเชื่อ ฮู้จักบ่ล่ะ มันจะกุยตีนกวาดถิ่มมันแล้ว อย่าดูถูกแหม ว้าย ถ้าดูผิดตั๊ว มึงบ่จักบ่ มันอันนั้นตั๊ว สูดูผิดเด้อนะ กูมันดูถูกแล้วเด้ ถูกต้องตามความเป็นจริงเลย มันบ่มี แม่นบ่ล่ะ คือเฮาเว้าจั่งซี้ มันก็มีคนกลุ่มใส่เฮาบ่แฮงนั่นแหละ เนาะ มันสูนเบิ่ง กูสิทดลองเบิ่งจั่งซี้นะ โอ้ย มันตายแล้ว พวกใส่ก็เลย มันเฒ่าตาย บ่แม่นมันเป็นหยังเด้ มันใส่จนว่ามันเฒ่า มันเบิดปัญญาใส่แล้ว มันป่วย เลยตายเอาเอง บ่แม่นหยัง บ่แม่นเฮาเฮ็ดอิหยัง เฮาซื่อๆ อยู่นะ แล้วจั่งว่าละออกให้เบิดในความเชื่อเก่าๆ ธรรมะนี่เป็นของใหม่ล้ำสมัยเสมอเด้ บ่ได้เกี่ยวกับคนรุ่นนั้นรุ่นนี้เด้ นั่นแล้ว จั่งซั้นตั๊ว ซึ่งมันมีมาแต่เก่าอยู่แล้ว อันความเชื่อเหล่านี้นั่นนะคุณ ก่อนพระพุทธเจ้าสิเกิด เทวดาเขาก็ผิดกัน คนก็ผิดกัน เถียงกันเรื่องอันใดเป็นมงคล ต้นไม้ ภูเขา เทวดา อินทร์ พรหม กลิ่นเป็นมงคลมั่ง เห็นบ่ล่ะ รูปหญิงเป็นมงคล รูปชายเป็นมงคล รูปทะเลเป็นมงคล รูปสัตว์เป็นมงคล เห็นบ่ พวกเสือ พวกช้างเป็นมงคลเด้ คือจั่งพวกเชื่ออันว่าแข้วหูตันนั่นแหละ เนาะ ถ้ามันยิงบ่เข้า แม่นบ่ล่ะ มันก็พาแข้วมันแล่นหนีหั้นตั๊ว ที่พวกเฮามันได้แข้วมา ก็มันตายได้จั่งใด แข้วช้างก็คือกันเนาะ นอแรดก็คือกัน หูย เป็นของหายากว่าซั่น พู้นต่างประเทศบ่อึด แม่นว่าซั่น เอามาคุยโว้กันอยู่ว่าซั่น จั่งแม่นอีหยัง โอ้ย แต่มันขังหลาย มันก็พานอมันแล่นหนีตั๊ว แม่นว่าซั่น มันสิตายบ่ คือกันตั๊วกับแข้วหมูตัน นอแรดมันก็ดี บัดนี้ เขี้ยวเสือไฟจั่งซี้ มันตายจั่งได้มัน แม่นบ่ล่ะ บ่ตายมันก็แล่นหนีแหละเนาะ แม่นจริงหรือว่าจริง พวกเจ้าว่าบัด นั่นแหละ ทั้งเบิดนี่คือให้เทความเชื่อเก่าๆ ความเห็นเก่าๆ เทออกเบิดซะ เหลือเฉพาะพุทธธรรมสงฆ์อย่างเดียวในตัวเอง บัดนี้แม้นพวกเจ้าสิเคยทำบาปทำกรรมหยังมาจั่ง เคยฆ่าเป็ดฆ่าไก่หยังมาจั่ง เคยตีไก่ เคยกินเหล้าเมายา เคยลัก แม้นโสเภณี เคยขายโต แม้นขายโตอยู่เดี๋ยวนี้ก็จั่ง เป็นอาชีพพวกเจ้า เป็นอาชีพพวกเจ้า นะ เป็นเรื่องของกรรมอย่างหนึ่งก็ช่าง อย่าไปคิดมากนะ เฮ็ดไปเถอะ แต่ว่ามีความมั่นใจอยู่อย่างหนึ่ง คือพุทธธรรมสงฆ์อย่างเดียว พวกเจ้า ความคิดเฮาบ่ไปข้องแวะกับฤกษ์งามยามดี ความคิดบ่ไปข้องแวะกับสิ่งศักดิ์สิทธิ์ทั้งหลาย ว่าสิดลบันดาลสุขทุกข์หยังได้ ความคิดบ่ไปข้องแวะกับเทพเจ้า เทพฤทธิ์ทั้งหลาย บ่มีนะ เฮาด่าอยู่ซุมื้อซุมื้อนี่ มันก็มาดลบันดาลให้เฮาหมุ่นเอาตั๊วปานนี้ เผาถิ่มแล้วมั้งปานนี้เนาะ ก็จั่งซั่นแล้ว นั่นแหละจั่งว่า มันเกี่ยวกับเรื่องใจ เรื่องความคิดของเฮาล้วนๆ เด้นี่ ใจเป็นใหญ่ ใจเป็นประธาน ทุกสิ่งทุกอย่างสำเร็จได้ที่ใจ และวิธี บัดนี้ ทุกคน เดี๋ยวอาจจะบ่มีเวลามาปฏิบัติธรรม แต่ทุกคนมาฝึกเอานะ มาฝึกเอา ให้มันเป็นเครื่องอยู่ของใจพวกเจ้า บ่แน่ วิธีนี้มีการตกกระไดพลอยโจนได้ ตกกระไดพลอยโจนได้เด้พวกนี้ หนึ่ง ฟังธรรมให้มาก ฟังธรรมให้บ่อย สอง รู้วิธี อันเป็นเครื่องอยู่ เวลาเกิดหยังขึ้นก็ช่าง เฮาฮู้วิธีแล้วว่า อานาปานสตินี่เป็นวิธีที่มารทั้งหลายไม่อาจสามารถที่จะทำร้ายทำลายเราได้ มารผู้มีบาปทั้งหลาย เทพเทวดา มารพรหมเทวฤทธิ์ ตลอดทั้งอกุศลกรรมเก่า ไม่อาจสามารถให้ผลบุคคลผู้เข้าสู่อานาปานสติได้ ทุกคนต้องมีเวลานอนไหม แม่นบ่ล่ะ เฮ็ดเอาบาดนอนก็ได้ตั๊ว มันบ่เฮ็ดงานเบิดมื้อดอกหน้าคนนั่นน่ะ บ่เฮ็ด 24 ชั่วโมงดอกเนาะ มันต้องมีเวลาพัก มันต้องพักกินข้าวแล้ววะ มันต้องนอนแล้ววะ เนี่ยก็ฉวยโอกาสเอาตอนนี้ตั๊ว กินข้าวแล้วปุ๊บก็นั่งรู้ลมสักแค่ชั่วลัดข้อมือเดียวก็ได้ตั๊ว จั่งซั้น มันพวกโสเภณีคือกันเว้ย นอนให้มันเซิงโลด สูก็จับลมหายใจเซย จักก็ล่ะ ลูกค้าหลายเด้ เอ้า ลูกศิษย์เฮามีบ่อึดเด้ ประเภทนั้นเด้อ เป็นคืออาจารย์ว่า เห็นบ่มึง เดี๋ยวตอนนั้นหีมึงก็พัง ยังว่าเด้อซั่น อีหลีนั่นแหล้ว บ่ได้เว้าเล่นเด้เนี่ย เว้าจริงๆ เด้นี่ นั่นแหละ บุญมึงเกิดซั่นดอก ในขณะที่มึงอยู่รู้ลมหายใจนั่นแหละ ปีติขึ้นมั่งบ่ขึ้นมั่งก็ซ่างมันดอก ว่า แต่ว่ามึงอย่าหนีจากลมหายใจเด้อนะ เป็นจริงเด้อล่ะ เรื่องจริงเด้อนี่ หังบ่เอิกออกซื่อมันดอก หลายอยู่ หลายเด้ 10 กว่าพุ้นเด้อ เขาบ่มีที่พึ่ง เห็นบ่ เมื่อเขาเข้ามาพึ่งธรรมะตัวนี้แล้ว เฮ็ดนำเฮาแล้ว เฮ็ดนำพุทธเจ้า โอ้ มันเฮ็ดนำเฮาดอก ลมหายใจนั่นน่ะ เฮ็ดนำพระพุทธเจ้าแล้ว เขามีผลของเขา นี่เรียกว่าอาชีพการงานการเงินต่างๆ นี่ ผลพลอยได้จากการทรงฌาน ผลพลอยได้จากการรู้อานาปานสติ นี่ เป็นเหตุเจริญ เป็นเหตุแห่งความได้มาซึ่งโภคทรัพย์ ทรัพย์สมบัติต่างๆ ก็ค่อยมีมาเองดอก มีมาเองเพราะว่าเฮาสร้างเหตุ เหตุคือลมหายใจนี่ บ่ คือคนขายก๋วยเตี๋ยวนี่ พุ้นอยู่สุดซอยพุ้น เจ้ย ไผสิมาซื้อให้เฮา ว่าซั่น มึงอย่าไปคิดยาก มึงนั่งรู้ลมอยู่ 3 เดือนเท่านั้นแหละ เห็นบ่ ขายดิบขายดีขนาดเลยบาดนี้ จักมาแต่ทางใดคน บุญมันเกิด ความสงบมันเกิด บุญคือความสงบเย็น ไม่เร่าร้อน ไม่กระวนกระวายตัวเองนั่นแหละ มันเกิดความสงบเย็นแล้ว เจ้ากรรมนายเวรเขามาเพื่อสิทำลายเฮา คือเขามาเอาคืนของเขา นี่เห็นบ่ ที่มันตรงกับคำสอนพุทธเจ้า แม้นอกุศลกรรมเก่าก็มิอาจสามารถให้ผลได้ คือพวกเจ้ากรรมนายเวรนั่นแหละ นั่นแหละ เขามาปุ๊บเขาได้บุญแล้วเขาไป มีการอโหสิกรรมให้เกิดขึ้น และสถานที่นั่นเป็นสถานที่อันเป็นทิพย์ด้วย มงคลด้วย มันทิพย์เพราะว่าหยัง ผู้ใดอยากฮู้ว่าเจ้าของได้ทิพย์ ก็คือเอาอาการปีตินี่แหละ มาเป็นเครื่องยืนยันว่าเป็นทิพย์ จักบ่ล่ะ เมื่อจิตสงบ คือไม่คิดไม่นึกถึงบุคคล สัตว์ สิ่งของอันเป็นอดีตอนาคต นั่นแหละ ทิพย์มันเกิด มันก็ออกมาทางร่างกาย คืออาการปีติ อาการปีตินั่นแหละ มุรุกขเทวดา ภูมิเทวดา หรือว่าอิหยังก็ตามในแถวนั้น เขาก็อยู่เย็นเป็นสุขนะ แล้วก็เขาก็ได้บุญพร้อม เขาหังไปสะกิดญาติๆ หรือคนที่เป็นลูกค้าละ มาซื้อเองดอก อันนี้มันก็เห็นผลแล้วเด้ล่ะนี่ แม้บุคคลผู้เจริญอานาปานสตินี่นะ เพียงรัดแค่ข้อมือเดียว และสิ่งนี้ปกป้องคุ้มครองแม้กระทั่งชีวิตแขนขาเฮาได้ เข้าใจบ่ล่ะ รถชนกันตุ้ม บ่เป็นหยัง จักว่าล่ะ จังซั่นเด้ล่ะ รถชนมอเตอร์ไซค์จังซี่พวกนั้น พุ้น ฟงไปบักไกล 20 เมตรพุ้น บ่เป็นหยัง รถใหญ่ชนกันหมุนเอาเหาะ รถหมุนเด้ คนบ่เป็นหยัง บางทีรถก็บ่เป็นหยังพร้อมก็มีเด้อ นั่น แล้วแต่ความขยันของไผเด้อ เข้าใจว่าคำว่าขยัน ทำให้บ่อย ทำให้มาก ทำให้ชินนี่เอง นี่คือความขยัน นี่แหละคือว่าแล้วแต่ความขยันของไผ ใครทำมากก็ได้มาก ใครทำน้อยก็ได้น้อย และสิ่งสำคัญเด้อ ละของเก่าในความเชื่อออกให้หมด ให้เห็นแต่ความจริงเท่านั้น อย่าไปเชื่อฤกษ์งามยามดี ไปเชื่อหมอผี หมอเวท หมอมนต์ หมอหยังก็ซ่าง อย่าไปเชื่อนะ นี่เลิกออกให้เบิด เชื่อเฉพาะพุทธธรรมสงฆ์อย่างเดียว แล้วก็อยู่ในอานาปานสติ วันหนึ่งหนึ่งนั่นน่ะ เพียงเพิ่นว่ารัดข้อมือเดียวซั่น แต่ว่าก็เฮ็ดหลายกว่านั้นแหน่ เฮ็ดหลายกว่านั้นแหน่ เฮ็ดบาดนอนก็ได้ แต่พวกคนขายโตอยู่นั่นน่ะ สูก็เฮ็ดบาดอัน บาดสูรับแขกนั่นแหละ สูก็อยู่ในลมโลดสู ก็เฮ็ดจั่งใดได้ สูอย่าคิดมาก ตัดความคิดออกตั๊ว เห็นบ่ มันละคิดหนึ่งเด้ล่ะ มันหังมาเองดอกแนวจั่งซั่น คนที่เคยทำบาปกรรม ทำแท้งทำเทิงมาเพียงใดก็ช่างเถอะ ฆ่าสัตว์ธรรมดานี่แหละ อย่าไปคิดยาก เฮ็ดไป ทุกคนมีสิทธิ์ทั้งนั้นนะ ขออยู่ในลมเถอะ นั่นแหละ จั่งบอกว่าแต่ละคน แต่ละคน มันมีสิทธิ์ทั้งนั้นแหละ ลมหายใจหรืออานาปานสติ เฮาก็เฮ็ด ฟังธรรมให้บ่อยๆ เฮาก็เฮ็ด นี่ สมถะและวิปัสสนาก็มานำกันจั่งซี้เด้อ มันนั่งเกิดดอก อันนี้ทุกคนมั่นใจ ให้ทุกคนมั่นใจในสิ่งที่ตัวเองเฮ็ดนั่นแหละนะ มั่นใจในว่าเวลาใดขณะใดครู่ใด ที่เฮามีลมหายใจเข้าออก แล้วผู้ใดที่ว่าเฮ็ดดูเข้าดูเข้า หาเครื่องอยู่อีก บัดนี้หมู่ภิกษุสงฆ์สามเณรทั้งหลาย ตลอดทั้งผู้เข้ามาปฏิบัตินี่ มันมีเวลาแล้ว อยู่โดยตถาคตวิหาร คือการทรงฌาน เมื่อทรงฌานแล้ว จิตมันเป็นทิพย์ เกิดความสุขปลื้มปีติได้แล้ว สามารถที่จะแผ่เมตตาได้เลย เฮาแผ่เมตตานี่ หมายถึงว่าจิตมันเป็นสุขแล้ว จักบ่ เฮาสิเฮ็ดเป็นคือจั่งแสงอาทิตย์นี่แหม วงกลมออกไปทุกทิศพร้อมเลยนะ บ่ว่าแต่ว่าทิศเบื้องต่ำ เบื้องสูง เบื้องล่าง เบื้องกว้าง เบื้องขวาง อยู่ใกล้หรืออยู่ไกล แต่ว่านี่มันออกในลักษณะว่าเป็นวงกลมนะ ออกเป็นกลมไปเลยนะ คือแสงดวงอาทิตย์นี่นะ ออกรอบทิศ ออกรอบโตนั่นนะ บ่ต้องว่าทิศเบื้องล่าง ทิศเบื้องสูง ทิศเบื้องซ้าย เบื้องขวา เบื้องต่ำ บ่ว่า อันนี้ออกเลย นั่นแหละ เห็นเฮานั่งอยู่ซื่อๆ หรือย่างไปซื่อๆ นี่ มันบ่ซื่อๆ เด้ จักบ่ล่ะ มันแผ่ออกไปพร้อมของมันเอง บ่เคยขาดจักเทื่อใน หนึ่ง สอง สาม นี่ บอกให้ฟัง ว่าบ่เคยขาดจักเทื่อในฌาน หนึ่ง สอง สาม สิหลุดออกจากฌานบ่มี จักบ่ล่ะ ในฌาน หนึ่ง สอง สาม นี่ สิหลุดออกจากนี่บ่มีเลย มันเว้าอยู่เดี๋ยวนี้ก็อยู่ในสามพุ้นเด้ จักบ่ล่ะ มันเว้าอยู่เดี๋ยวนี้ก็ดี จั่งซั้นแหล้ว และให้ทุกคนมั่นใจ แล้วคำว่าแผ่เมตตา หรือว่าการให้ทานโดยธรรมทาน กระแสเสียงเฮาก็กำหนดบ่มีประมาณไว้ เข้าใจบ่ล่ะ และจิตอันเป็นทิพย์ หรือว่าความสุข หรือปราโมทย์อันนี้ที่มันออก มันก็ออกไปตลอดนะ จั่งซั้นแหละ พวกคนที่มีเวลา เข้าใจบ่ล่ะ พวกบ่มีเวลาก็ทำมั่ง จักสามเวลาเอาเด้อ ก่อนที่จะหลับคือก่อนนอน ก่อนที่จะหลับ เฮ็ดไปจนหลับ ก่อนที่จะลุก ตื่นปั๊บมารีบเข้ามาสู่ลมหายใจโลด มันสิต่อเนื่องเอง และกินข้าวเที่ยง ตอนพักเที่ยงนำเด้อ พวกนี้มีสิทธิ์นะ พวกนี้ถ้าเฮ็ดไปเรื่อย เฮ็ดไปเรื่อยๆ เรื่อยๆ นะ พวกนี้เนี่ย คือว่าจิตสุดท้ายของเขานั่นน่ะ แม้จะตายด้วยความหลงลืมสติ หมายถึงว่าไม่นึกถึงลมหายใจ ไม่นึกถึงองค์ฌานที่ได้ ใจสิขาดปั๊บ พร้อมกันเลยกับการที่มีเสียงกระซิบบอก เทวดาบอก เข้าใจบ่ล่ะ นั่นแหละ พวกเขาทั้งหลายเหล่านั้นพึงเป็นหมู่มิตรสหายกับหมู่พรหม นั่นแหละ เฮ็ดไปเถอะ บางคนบรรลุธรรมเด้อ สิบอกให้เด้อ โสดา สกิทาคา อนาคา แต่ถ้าพวกทำให้บ่อยทำมากนี่ มีสิทธิ์อนาคาจนถึงอรหันต์ นี่คือหมู่ภิกษุทั้งหลายเหล่านี้ อย่าเอาจิตออกจากลมหายใจเจ้าของเอง อย่าคิดออก มีสิทธิ์ทั้งนั้นเลย เปรียบเทียบเอาเองบางที ในขณะใดที่เฮาอยู่กับลมหายใจนี่ ทุกข์บ่มีเด้ เข้าใจบ่ล่ะ ทุกข์บ่มีเด้ เปรียบเทียบเอาเอง เอาตัวของเรายืนยันตัวเอง เอาตัวของเราวัดตัวเอง จักว่าล่ะ นั่นแหละ นิพพานบ่แม่นของที่ว่ามันไกลเกินเอื้อมเด้ จักบ่ คำว่านิพพาน บ่แม่นเมือง บ่ได้เข้าไป บ่ได้เข้า บ่ได้ออกเด้ เวลาใดที่เฮาบ่คิดนึกอิหยังนะ มันว่าง เข้าใจคำว่าว่างบ่เดี๋ยวนี้ ว่าง ถ้าสิเปรียบเทียบ ถ้าเฮาถือหินอยู่นี่ เฮาก็ยังหนัก ถ้าเฮาวางหินแล้วมันก็บ่ได้หนักโดยกาย แต่ถ้าจิตไม่คิดไม่นึกนี่นะ ถึงบุคคลสัตว์สิ่งของ เห็นไหม ในความอยากได้และอยากเป็นอิหยังนี่ อารมณ์ความรู้สึกไม่เกิดนี่ไหม นี่แม้มันดับเย็นเท่านี้หนึ่งเด้ ดับความกระหายคือดับเย็น ดับความบ่อยากได้ บ่อยากเป็นหยังนี่แหม จิตว่าง ว่างขณะใด มันว่างแม้กระทั่งว่างกายไปเลยเด้ มันว่างขนาดนั้น นั่นแหละ มันก็เป็นของมันเอง นั่นแหละ จั่งว่าหาเครื่องอยู่ ธรรมอันเป็นนิพเพธิกะ ข่มหรือจี้ให้ถึงอารมณ์แห่งพระนิพพานก็คืออานาปานสติ นี่แหละนิพเพธิกะก็เลยจักว่า เมื่อจี้เข้าข่มไว้จนเกิดความว่างได้ แม้ชั่วขณะก็ช่าง เป็นนิพพิทะเอง นิพพานชั่วขณะ นั่นแหละ จึงบอกว่ามันบ่แม่นของไกลเกินเอื้อม เอาตัวเองคิดใส่ตัวเองนะเลย ตอนเฮาอยู่จั่งซี้เนี่ย มันบ่มีอิหยังมาเปรียบเทียบได้เด้ นั่นแหละ จึงบอกว่าธรรมะมันมีหม่องสุด มันมีหม่องสุดเด้ จะไปคิดหาหม่องอื่นอีก ถ้ามันว่างคือมันว่าง ให้มันรู้ในตัวเองนั่นแหละ เท่านั้นเด้ มันบ่แม่นว่านั่น เป็นของยาก เป็นของที่ต้องบำเพ็ญแบบเคร่งเครียดเด้ บ่ได้เคร่งเครียดดอก จักก็ล่ะ เป็นของที่อยู่กับเฮาเด้ บัดนี้ บ่ได้ไปอยู่สถานที่อื่นเด้ เป็นของที่ต้องอาศัยบันไดเข้า คือลมหายใจนี่แหละ นั่นแหละ บ่แม่นว่าชาติหน้าจั่งสิได้ บ่แม่นว่าของบำเพ็ญยากเด้ ของบ่ต้องบำเพ็ญ อยากว่าล่ะ รู้อยู่กับลมหั่นแหละ พวกเจ้าไปคาดคะเนหาอยู่ไสนิพพาน นิพพานคือจิตว่างเด้ ว่างจากอัตตาตัวตน ว่างจากความอยากได้ อยากดี อยากมี อยากเป็นนี่แหม มันสิคุยอยู่มันก็ว่างได้เด้ คุยอยู่เดี๋ยวนี้ก็ว่างเด้ เนี่ยมันเป็นจั่งซี้เด้ รู้จักบ่ล่ะ แล้วผู้ใดเคยมี แม่นคุยกันอยู่ก็บ่เกิดอารมณ์ใดนี่แหม พอใจและไม่พอใจไม่มีนี่แหม นั่นแหละ ผู้ใดเคยเป็นแล้วสิเข้าใจดอก ต้องไปหาไสดอกนะ บ่แม่นของยาก บ่แม่นของไกล บ่แม่นของสิไปเอื้อมบ่ถึง เข้าใจบ่ล่ะ เป็นของที่ต้องใช้สติอยู่กับลมหายใจนั่นแหละ ถึงบอกว่าสติกับสัมปชัญญะ สตินึกถึงลมหายใจ สัมปชัญญะคือรู้สึกตัว อยู่แค่รู้สึกตัวของตัวเองนี่ พวกเจ้าบ่มีหม่องเกิดก็แล้วกัน แต่อยู่ในความรู้สึกตัวนี่ เข้าใจบ่ล่ะนี่ เอาละ สมาทาน